まずはじめに主催者を代表して新トン・ラーピ生徒パン中日対応国特命全権大使よりご挨拶申し上げます。新トン大使よろしくお願いいたします。ご来賓の皆様、またここ大使館で、あるいはオンラインで参加してくださっているタイの友人の皆様、こんにちは。スワディークラブ。今年初めて開催するタイドラマフェスティバルに皆様をお迎えすることができ、大変嬉しく思います。今回のタイドラマフェスティバルは、2019年まで20年間、毎年代々木公園で開催してきたタイフェスティバルの形式を変えて行うものでございます。これまでタイフェスティバルは毎年30万人以上という多くの方にご来場いただき、誰もが知っている東京の恒例イベントとなりました。日本の方々によりタイを知っていただき、覚えていただき、心に留めていただくためのソフトパワー外交に一役買ってきたと言えるかと思います。しかしながら、2020年から日本を含む全世界で新型コロナウイルス感染症が蔓延し、昨年はタイフェスティバルの開催を断念しました。そこでタイ王国大使館は、タイへの渡航がいまだ不自由な状況の中で、日本の方々にタイを思っていただき、タイの雰囲気に触れられるニューノーマルに合致したタイフェスティバルの形を模索しました。また2020年4月から日本政府が新型コロナウイルス感染症拡大防止のためにステイホームを推し進めたことで、日本国内におけるタイドラマ人気が急速に高まりました。家で過ごす時間増加の中、日本のさまざまな放送局で27ものタイドラマが放映され、多くの日本の方がタイドラマを視聴しました。日本のタイドラマファンはドラマに感動したり喜びを感じるだけではなく、タイの俳優に関するイベントを行ったり、ドラマのグッズを販売したり、シナリオでタイ語を学んだりしているそうです。またドラマに登場したタイの料理や飲み物に関心を広げているという話も聞きます。こうしたことから、タイ王国大使館としては、タイドラマに文化外交推進の役割を担ってもらい、日本の皆様がタイやタイ人の生活を知り、そしてさらに重要なこととしては、タイドラマを通して、タイ人と日本人がもっと近しい関係になってほしいと思っています。まだ両国間を自由に往来できる状況ではありませんが、タイドラマで体は離れていても心は近くに応じていければと思っています。今年タイ王国大使館はタイフェスティバルをタイドラマフェスティバルへと形を変えて開催します。日本の皆様がタイドラマを知り、タイドラマでタイのさまざまな面を理解し愛していただくことを願っております。フェスティバルは会場内だけではなく、タイの俳優とライブ中継を結び、オンラインで日本の方々と楽しく交流します。それを世界および日本各地からどなたでもご視聴いただくことができます。会場ではドラマに出てくるタイの料理や飲み物をご 来場者に味わっていただき、タイの雰囲気を楽しんでいただきます。タイ人アーティスト、ウィス・ポニミツさんデザインの人気キャラクター、マモンちゃんとタイのマスコットがイベントに色を添えます。ご来賓の皆様、本日のタイドラマフェスティバルは、著名な優れた俳優の出演に尽力してくださったチャンネル3を運営する BEC ワールド社、GMMTV、ナダオバンコクというタイの3つの放送局のご協力なくしては開催することはできません。ここでちょっとタイ語で挨拶させていただきます。
ผมขอขอบคุณนักแสดงและผู้เกี่ยวข้องทุกคนที่มาร่วมสนุกสร้างความสนุกให้กับชาวญี่ปุ่นในวันนี้นะครับผมอยากให้นักแสดงทุกท่านมีความภาคภูมิใจว่าทุกท่านร่วมเป็นทูตทางด้านวัฒนธรรมที่ช่วยทำให้ชาวญี่ปุ่นและชาวต่างชาติสนใจรู้จักและรักประเทศไทยมากขึ้นครับ本日のトークセッション日本におけるタイドラマの流行についてではタイと日本の指揮者の方々からご協力も頂戴いたします。そして忘れてはいけないのはタイとドラマを愛してくださる日本の皆様の存在です。皆様からの友情とご支援に心より感謝申し上げるとともに、コロナ禍が収束しましたらぜひタイに足を運んでいただき、ドラマでご覧になったタイの真の姿に触れていただきたいと切に思います。挨拶はこのぐらいとして、そろそろ皆様にはタイドラマフェスティバルをお楽しみいただきたいと思います。会場にお越しいただけなかった方も、タイ王国大使館の Facebook と YouTube のライブ中継をご視聴いただけます。最後になりますが、私が日本が必ずコロナ禍から脱却し、来年はまた代々木公園でタイフェスティバルを、ね、皆様のお迎えできると信じております。最後にインフルエンサーに習って一言言わせてください。皆さん、タイ王国大使館公式ソーシャルメディアのフォロー、シェアよろしくお願いいたします。本日はありがとうございました。コップ君カップ。シントン大使のご挨拶でした。ありがとうございました。では続きまして、トークセッション日本におけるタイドラマの流行についてに移らせていただきます。では準備が整いました。スピーカーの皆様、どうぞご登壇ください。では私から簡単にご登壇者のご紹介をさせていただきます。まず日本側からご紹介いたします。石川ルジラットさん、青山学院大学総合文化政策学部助教であり、 Facebook ギフチャンナンラオで情報発信をしていらっしゃいます。日本文化やファン研究、そしてソーシャルメディアがご専門です。本日は司会進行をお願いいたしました。もう一人は水高愛さんです。テレビ朝日のビジネスプロデュース局ビジネス統括部に所属なさっており、タイドラマをはじめ海外のドラマに大変精通していらっしゃいます。
続いてタイ語話のお二人をご紹介いたします。まずはオラピンハンチャンチャイクンさんです。タイ外務省の広報局文化外交課長でタイドラマの海外進出促進をご担当なさっております。もう一人はナタポン・ルンカジョン・グリンさんです。タイのテレビ放送チャンネル3を運営する BEC ワールド副社長で国際ビジネスとグローバルコンテンツをご担当なさっております。ここからはギフトさんにトークセッションの進行をお任せいたします。スピーカーの皆様どうぞよろしくお願いいたします。よろしくお願いいたします。はい、皆様こんにちは。先ほどご紹介に預かりました青山学院大学助教の石川ルジラットことギフトと申します。本日司会進行役として務めさせていただきます。そしてですね、先ほどもご紹介いただいたのですが、本日は登壇していただくスピーカーは3名ございます。まず日本の会場にですね一緒にいらっしゃるテレビ朝日から水高愛さん、はい、愛さんよろしくお願いします。サディカファクノファクトルナカ、はい、そしてスクリーンの向こうですね、タイ側の方にスピーカーが2人いらっしゃいます。外務省からのオラピンさんと BEC ワールドからのナタポンさんです。クノラピン、クンナタポン、サディカー、はい、そうですね、そしてก่อนอื่นนะคะก็ขอกล่าวสวัสดีนะคะท่านแขกผู้มีเกียรติทุกท่านนะคะที่วันนี้เข้ามาร่วมงานในฮอแห่งนี้ด้วยนะคะแล้วก็หลายๆท่านที่ตอนนี้ชมอยู่ผ่านทางอินเทอร์เน็ตที่บ้านด้วยนะคะวันนี้นะคะกิฟต์นะคะจากเพจกิฟต์จังนั่งเล่านะคะแล้วก็เป็นอาจารย์ประจำคณะเดี๋ยวนะคะลืมชื่อคณะตัวเองไปวูบนึงนะคะ School of Cultural and Creative Studies นะคะที่มหาวิทยาลัยอโอยาม่ากาคุอินนะคะก็มารับหน้าที่เป็นผู้ดำเนินรายการในวันนี้ค่ะโดยวันนี้นะคะก็จะมีวิทยากรนะคะผู้ทรงคุณวุฒิทั้งหมด3ท่านนะคะก็คือที่ทางญี่ปุ่นนี้นะคะก็จะมีคุณมิสุทากะไอนะคะจากทางทีวีอาซาฮีแล้วก็ทางฝั่งประเทศไทยนะคะก็คือจะมีคุณอรพินนะคะจากกระทรวงการต่างประเทศแล้วก็จะมีคุณณัฐพรนะคะจาก BC World หรือว่าช่อง3ค่ะโดยวันนี้นะคะเราก็จะดำเนินรายการแบบนี้นะคะเป็น2ภาษานะคะก็คือมีภาษาไทยนะคะแล้วก็ภาษาญี่ปุ่นนะคะก็จะมีล่ามแปลเป็นระยะระยะนะคะโดยที่ตอนแรกเนี่ยกิฟก็จะขอเล่านะคะเกี่ยวกับภาพกว้างนะคะเป็นโอเวอร์วิวว่าที่ผ่านมาเนี่ยละครไทยในญี่ปุ่นเป็นยังไงนะคะต่อจากนั้นก็จะคุยกับทางวิทยากรทั้ง3ท่านแล้วก็จะเปิดให้มีช่วงถามตอบในช่วงสุดท้ายด้วยนะคะはい、皆様本日はですね、2カ国語で行います。タイ語と日本語です。そして、そうですね、流れとしては、まず私から簡単にタイに、日本におけるタイドラマについて簡単にご紹介したいと思います。その後は、3人のスピーカーの方々にお話をして、最後に会長からですね、質問応答を行いたいと思いますので、その時ご質問があればぜひ手を挙げていただければと思います。ちょっと短い時間になりますが、楽しんでいただければと思います。はい、ดังนั้นก็เพื่อไม่ให้การเสียเวลานะคะขอเริ่มเลยนะคะ。じゃあ皆様タイノマっていう言葉ご存知でしょうか。最近ですね SNS ではタイノマにハマってしまいましたとか、もうタイノマから出られないとかですね、そういう表現がよく見られるようになりました。まあ、そもそも〇〇の間っていうのは、まあ、何らかのことにですねどっぷりハマってしまった状態で、まあ、タイの間はつまりタイに関するコンテンツにハマって出られないっていう状態です。でそして特にですねよく使われているのは BL ドラマに関して、タイの BL ドラマに関してタイの間っていう表現を使われています。ก็จะขอเข้าเรื่องสำคัญในวันนี้เลยนะคะก็จะขอสอบถามทุกคนในที่นี้ก่อนนะคะว่าท่านนี่รู้จักคำว่าไทนุมะบ้างหรือเปล่านะคะคำว่าไทนุมะนะคะเริ่มปรากฏในโลกของโซเชียลนะคะเมื่อไม่นานมานี้เราจะเห็นว่ามีการใช้คำว่าไทนุมะในโลกโซเชียลมากขึ้นนะคะซึ่งก็โดยทั่วไปก็จะแปลว่าตกหล่ม
แล้วนะคะตกหล่มไทยซะแล้วติดหล่มไทยซะแล้วนะคะซึ่งแต่เดิมเนี่ยคำว่านุมะเนี่ยนะคะเมื่อนำไปต่อท้ายกับคำว่าอะไรปุ๊บเนี่ยมันก็จะหมายถึงการติดสิ่งนั้นนะคะอย่างมากนะคะติดอย่างงอมแงมติดอย่างถอนตัวไม่ขึ้นนะคะฉะนั้นเนี่ยคำว่าไทยนุมะในที่นี้ก็เลยจะหมายถึงว่าการติดคอนเทนต์ที่เกี่ยวกับไทยอย่างมากนะคะโดยเฉพาะจะเป็นที่นิยมใช้กันนะคะในกลุ่มของแฟนละคร BL ของไทยค่ะはい、現在ですね、日本においてタイの BL ドラマがブームになっていると言われてます。まあ、一方でですね、ちょっとタイの方では、まあ、今シェリー魔法ですね、あのフルネームだと30歳まで童貞だと魔法使いになれるらしいっていうドラマがタイの腐女子の間でですね、流行っております。まあ、ちょっとカミングアウトになりますがここでカミングアウトしていいのかっていうのかちょっと悩んでますがあの私日本の BL 文化と一緒に育ててきました、まあ、小4の時から BL の本を読んでてもうタイの腐女子です正真正銘でであのこのようにですね日本でタイの BL が流行るっていうことはもう夢でももう思いませんでした本当にもう、まあ、メディア研究者としてもタイの腐女子としてももう感激すぎて泣きそうです。ปัจจุบันนะคะว่ากันว่าละคร BL ของไทยเนี่ยนะคะเป็นที่นิยมเป็นอย่างมากในประเทศญี่ปุ่นนะคะในขณะเดียวกันนะคะที่เมืองไทยเองนะคะก็มีละครญี่ปุ่นที่สาวายไทยนะคะติดกันเป็นอย่างมากนะคะชื่อเรื่องก็คือ Cherry Magic นะคะก็จะมีชื่อไทยนะคะว่าถ้า30ยังซิงคุณจะมีพลังวิเศษนะคะอันนี้ก็เป็นชื่อของ Cherry Magic ที่เราเรียกกันย่อๆนะคะซึ่งดิฉันเองเนี่ยก็จะขอ coming out เลยแล้วกันนะคะคือคุณกิฟต์เนี่ยนะคะก็ได้เปิดเผยตัวมานะคะว่าจริงแล้วเนี่ยคุณกิฟต์เนี่ยก็เป็นสาววายคนนึงเหมือนกันนะคะซึ่งก็ติดละครวายแบบนี้นะคะติดละครของสาววายแบบนี้นะคะติด culture BL อย่างเงี้ยเนี่ยมาตั้งแต่เด็กๆป.4เลยนะคะแล้วก็จริงๆแล้วเนี่ยตัวเองก็ไม่คิดไม่ฝันมาก่อนนะคะว่าสิ่งที่ตัวเองชื่นชอบตั้งแต่เด็กๆเนี่ยจะมาเป็นที่นิยมในประเทศญี่ปุ่นอย่างทุกวันนี้นะคะแล้วก็ในฐานะที่ตัวเองเนี่ยเป็นผู้ที่ศึกษาทางด้านมีเดียนะคะแล้วก็ในฐานะที่เป็นสาววายด้วยเนี่ยก็รู้สึกดีใจเป็นอย่างมากนะคะที่ละครแบบนี้นะคะมาเป็นที่นิยมในประเทศญี่ปุ่นดีใจจนอยากจะร้องไห้เลยนะคะまた今タイの BL ドラマと言いますと大体みんながあのトゥキュラサーっていうシリーズ浮かぶと思いますがまあ確かにですね、まあ、恋愛表現とかそういう情熱がかなり話題になってますそしてトゥキュラサーは今日本におけるあのタイドラマのブームを引き起こしたと言っても、まあ、過言ではないでしょうまあ今はですね漫画小説まあ、いろいろなメディアミックスが起こってて、まあ、最近私として一番、まあ、驚いたっていうのはネンドロイドまでですね今出ておりますเมื่อพูดถึงละคร BL นะคะซีรีส์ BL ของไทยในตอนนี้เนี่ยทุกคนก็อาจจะนึกไปถึงเรื่องของ Together นะคะหรือชื่อภาษาไทยว่าเพราะเราคู่กันนะคะซึ่งเป็นเรื่องที่ค่อนข้างเป็น Talk of the Town เลยนะคะเนื่องจากว่าเป็นเรื่องของการแสดงออกถึงความรักนะคะแล้วก็มีความเร่าร้อนนะคะของตัวละครเองด้วยนะคะถ้าจะบอกว่าเรื่อง Together เนี่ยทำให้เกิดปรากฏการณ์ไทยดราม่าบูมในประเทศญี่ปุ่นเนี่ยก็คงจะไม่เป็นการพูดที่เกินไปนักนะคะเพราะว่าเป็นที่รู้จักเป็นที่นิยมกันเป็นอย่างมากนะคะจนทำให้เกิดมีเดียมิกซ์ขึ้นมากมายนะคะทั้งหนังสือการ์ตูนนะคะทั้งนิยายแล้วก็เหมือนกับว่าจะมีน้องดอยนะคะซึ่งเป็นเอนโดรอยนะคะเป็นฟิกเกอร์จิ๋วนะคะของนักแสดงทั้งสองท่านนะคะกำลังจะมีขึ้นมาด้วยนะคะしかしですね、日本の、まあ、日本のタイ BL ドラマのファンに聞いてみますと、あの始まりはそうではなくて、2015年あたりからですね、ラブシックっていうシリーズから始まって、その後ソータスっていうあのドラマがあります。で、特にですね、あのまあ少しずつ、まあ、増えてきたっていう感じがして、特に、まあ、YouTube で見られたので、皆さんが、まあ、それを見て、あの友達を呼んで、ちょっとあのあこれ面白いよっていうことがありました。特にソータスのファンの方々ですね、とても活発的で、あのまあ、皆さんご覧になったことがあるかもしれませんが、新宿 の, あの交差点にですね、理解理事会サイエンジがあるんですが、そこに主人公の2人が映ったりですね、
そしてファンの方々がそのファンミーティングをやったりしています。เมื่อได้ลองถามแฟนละคร BL ไทยในประเทศญี่ปุ่นนะคะเราก็จะทราบว่าจริงๆแล้วเนี่ยแฟนละครของญี่ปุ่นเนี่ยมีเพิ่มมากขึ้นเรื่อยๆนะคะมาตั้งแต่ปีคศ2015นะคะจากซีรีส์ Love Sick นะคะแล้วก็ซีรีส์ของโลตัสนะคะซึ่งเหล่านี้เนี่ยสามารถที่จะดูได้ง่ายนะคะทาง YouTube ต่างๆนะคะโดยเฉพาะกลุ่มแฟนคลับของนักแสดงโซตัสเนี่ยนะคะก็จะเป็นกลุ่มแฟนคลับที่มีกิจกรรมกันเยอะมากนะคะมีการมีทั้งการเช่าป้ายไฟโฆษณานะคะที่ย่านสี่แยกชินจูกุนะคะเพื่อขึ้นรูปของนักแสดงนำทั้งสองท่านนะคะแล้วก็มีการจัดกิจกรรมที่เกี่ยวกับแฟนมีตเนี่ยมากมายด้วยค่ะさらにですね BL ではないジャンルも、まあ、少しずつ今ファンの集まっております。まあ、私の太鼓の学生さんなんですが前にですねなんで太鼓勉強したいのって質問したらあプリスタナーっていうちょっとタイの時代劇の恋愛ドラマにハマってしまってちょっとどうしても太鼓勉強したいっていう学生さんがいました。でそして今だとネットフリックスでですねタイで、まあ、その社会現象にもなっているぐらいの、まあ、その歴史恋愛タームスリップドラマですね「ブッペイさんには」で日本語だと「運命の2人」っていうことも見られるようになって、まあ、BL ドラマとまた違うジャンルのものが少しずつファンを増やしていると考えられます。その他ですねBL ドラマではない「The Gifted」とか「転校生なの」とか「Bad Genius」「危険な天才たち」とかですねそういう、まあ、ドラマや映画も、まあ、日本人の間では話題になっております。แล้วก็ยิ่งไปกว่านั้นนะคะละครไทยที่ไม่ใช่แนว BL นะคะก็เป็นที่นิยมมากขึ้นเช่นกันนะคะจะพบว่ามีกลุ่มแฟนที่นอกเหนือจากกลุ่มแฟนละครซีรีส์ Boy Love นะคะเพิ่มมากขึ้นนะคะอย่างตัวดิฉันเองนะคะก็ตัวของคุณกิฟต์เองนะคะก็จะมีนักเรียนนะคะที่เรียนภาษาไทยด้วยกันกับคุณกิฟต์นี่นะคะก็มาเรียนภาษาไทยนะคะเนื่องจากชื่นชอบนะคะละครรักโรแมนติกของไทยเรื่องปริศนานะคะซึ่งจริงๆแล้วเนี่ยนอกจากละครเรื่องปริศนาที่เขาได้ดูนะคะก็ยังมีละครแล้วก็ภาพยนตร์อีกหลายเรื่องนะคะที่ปัจจุบันเนี่ยในญี่ปุ่นนะคะเราสามารถดูได้จากทาง Netflix นะคะอย่างเช่นละครเรื่องบุพเพสันนิวาสนะคะซึ่งเป็นละครที่เป็นที่ทราบกันอยู่แล้วนะคะว่าดังในประเทศไทยมากจนเป็นปรากฏการณ์ทางสังคมเลยนะคะแล้วก็นอกจากเรื่องบุพเพสันนิวาสแล้วเนี่ยก็ยังมีเรื่องอื่นนะคะอย่างเช่นเรื่อง The Gift นะคะนักเรียนพลังกิฟต์นะคะเรื่องเด็กใหม่แนนโนนะคะแล้วก็เรื่องฉลาดเกมโกงค่ะはい、ちょっと簡単にですねこれまでの流行をまとめますと最初のタイのドラマのファンは、まあ、タイについて興味がある方から始まってとてもニッチなマーケットでした。でその後、まあ、配信サイトでも見られるようになって、まあ、ちょうど昨年ですね新型コロナの関係で自粛で時間ができてでさらにツイッターとかを見るともうタイ沼すごいとか見て見てみたいなという、まあ、皆さんの SNS の呼びかけもあってですね、まあ、地盤がタイのファンの地盤が少しずつできるようになったと考えられます。สรุปง่ายๆนะคะก็ความเป็นมาของการกระแสความนิยมละครไทยนะคะก็เริ่มมาจากช่วงแรกเนี่ยก็จะมีกลุ่มคนนะคะที่สนใจประเทศไทยนะคะก็เข้ามาดูก่อนนะคะซึ่งตอนนั้นเนี่ยก็ยังแค่ตลาดเฉพาะกลุ่มอยู่นะคะหลังจากนั้นก็จะมีกลุ่มแฟนคลับมีกลุ่มแฟนละครแฟนซีรีส์ไทยมากยิ่งขึ้นนะคะโดยเฉพาะอย่างยิ่งเนี่ยจะมาเป็นที่นิยมมากในช่วงของที่มีการกักตัวนะคะเนื่องจากวิกฤตภาวะโควิด-19เนี่ยนะคะทำให้มีเวลาในการดูคอนเทนต์ต่างๆมากขึ้นนะคะแล้วก็ยังสามารถหาดูได้ง่ายนะคะเนื่องจากว่าสามารถดูได้ตามออนไลน์ต่างๆนะคะพอมีการดูกันปุ๊บเนี่ยก็จะเริ่มมีการพูดถึงกันในโลกโซเชียลต่างๆนะคะเริ่มมีการทวิตนะคะว่าเฮ้ยละครเรื่องนี้สนุกดีนะเฮ้ยลองดูสิอะไรนะคะก็มีการพูดถึงในโลกโซเชียลมากยิ่งขึ้นはい、するとですね、タイ料理食べに行きましたよとかというつぶやきですね。それとも、へえ、タイの制服って大学までなんだとかですね。そういう、まあ、ドラマのコンテンツだけではなくて、文化的な学び、そして、まあ、交流もよく見かけるようになりました。タイドラマで、それでですね、もう一つの、まあ、役割を果たしたではないかと思って、それはソフトパワーとしての役割です。今はかなり注目されております。
แล้วก็เริ่มมีการเห็นนะคะเรื่องเกี่ยวกับไทยในโลกโซเชียลมากยิ่งขึ้นนะคะโดยที่ไม่ได้เกี่ยวกับเรื่องคอนเทนต์ในเรื่องละครอย่างเดียวนะคะอย่างเช่นบางทีเราก็จะเห็นเขาพูดกันในทวิตนะคะว่าอุ้ยไปทานอาหารไทยมานะหรือไม่ก็อุ้ยนักศึกษาไทยเนี่ยยังมีใส่ชุดเครื่องแบบนักศึกษากันอยู่เลยนะคะเริ่มจะเห็นว่ามีการเรียนรู้แล้วก็มีการแลกเปลี่ยนทางด้านวัฒนธรรมมากขึ้นนะคะจนปัจจุบันเนี่ยละครไทยนะคะได้รับความสนใจนะคะในฐานะที่เป็นซอฟต์พาวเวอร์อย่างหนึ่งด้วยค่ะこのような経緯があってですね、本日日本のテレビ局、タイのテレビ局、そしてタイの外務省の方々に、まあ、直接タイのドラマの流行についてそれぞれのご立場でですね、まあ、いろいろ知識を通しながら伺いたいと思いますのでよろしくお願いします。จากความเป็นมาดังกล่าวนะคะเราก็เลยได้มีโอกาสมาพบกับทางวิทยากรนะคะที่สำคัญในวันนี้ทั้ง3ท่านนะคะซึ่งเป็นผู้ที่มีความเกี่ยวข้องกับวงการทีวีโทรทัศน์เมืองไทยญี่ปุ่นแล้วก็ยังมีเจ้าหน้าที่จากกระทรวงการต่างประเทศนะคะมาร่วมพูดคุยกันเกี่ยวกับเรื่องความนิยมละครไทยกันค่ะ最初の質問はですねちょっと愛さんに聞きたいと思います。多分タイ人はですねみんな同じ疑問に思っていると思います。特に、まあ、タイドラマを見て、まあ、タイの印象はいかがですかっていう質問と、まあ、日本人にとってタイドラマの、まあ、強み、まあ、ここが受けるとかそして弱みですね、まあ、ここはちょっとなみたいなことがもし ありましたらぜひ教えていただきたいです、はい、ก็ตื่นเลยนะคะก็จะขอสอบถามทางคุณไอก่อนนะคะซึ่งเป็นตัวแทนจากทางญี่ปุ่นนะคะก็จะถามว่าคุณไอเนี่ยเมื่อมีโอกาสได้ดูละครของเมืองไทยแล้วเนี่ยคุณไอมีความรู้สึกแล้วก็มีความเห็นอย่างไรเกี่ยวกับละครของซีรีส์ไทยนะคะแล้วก็อยากจะสอบถามไปถึงจุดแข็งแล้วก็จุดอ่อนของละครซีรีส์ไทยให้เราได้ฟังกันค่ะまず質問にお答えする前になんで急にテレビ朝日が来るのかなっていうところをご説明させていただきますと、普段テレビ朝日は自分たちで作ったドラマとかバラエティを世界中に販売したりとか、まあ、あと海外と共同制作をしたりとかしているんですけども、まあ、そんな中でもちろん相手先のことも調べたりとか相手先がどんなものを作ってるのかなっていうのをいつも見ていたりします。でタイに関しましてもですね、今日のラインナップのチャンネル3とはエンターテインメントという意味だけでなく、報道という意味で協定があったりですとか、あと制作会社という意味では TV サンダーさんとか、今日の GMMTV とかいろんな会社とお付き合いがありまして、まあ、そんな背景がありまして様々なドラマをタイにおいても見させていただいております。ก่อนที่จะตอบคำถามนะคะก็อยากจะขอเรียนให้ทราบก่อนว่าทำไมวันนี้นะคะดิฉันซึ่งเป็นตัวแทนของทีวีอาซาฮีเนี่ยถึงได้มาร่วมงานในวันนี้นะคะก่อนอื่นก็ขอเรียนให้ทราบว่าโดยปกติแล้วเนี่ยทางทีวีอาซาฮีของเราเนี่ยก็มีการขายละครนะคะมีการขายรายการวาไรตี้ของเราเองเนี่ยแล้วก็มีการร่วมสร้างผลงานกับต่างประเทศอยู่แล้วนะคะแล้วก็ในขณะเดียวกันเนี่ยเราก็มีการแลกเปลี่ยนนะคะมีการศึกษาผลงานของบริษัทที่เราร่วมงานอยู่ด้วยนะคะแล้วก็กับทางเมืองไทยเองเนี่ยวันนี้ที่มาร่วมรายการซึ่งก็คือช่อง3ด้วยเนี่ยเราก็มีความร่วมมือกันนะคะในเรื่องของคอนเทนต์ด้านบันเทิงนะคะแล้วก็นอกเหนือจากเรื่องของบันเทิงเนี่ยเรามีข้อตกลงกับช่อง3นะคะในเรื่องเกี่ยวกับการเสนอข่าวนะคะมาก่อนหน้านี้แล้วนะคะแล้วก็ในฐานะที่เป็นบริษัทผู้ผลิตด้วยเนี่ยทีวีอาซาฮีของเรานะคะก็มีความร่วมมือกับทีวีทันเดอร์นะคะมีความร่วมมือกับ GMM TV ด้วยเช่นกันค่ะまあ、タイのドラマの強み弱みというところだと思うんですけども、まあ、タイのドラマ私も好きなのでよく見ているんですが、悪いところはもちろんなくてそのままでもちろん十分だと思うんですけど、あえて、日本の違いをお話しすると、まあ、これはタイだけでなく日本以外のアジアのドラマに関して言えることなのかなと思うんですけども、ちょっと嫉妬の要素が日本のドラマよりは強いかなと思っています。まあ、それがもちろん面白い要素でもあるので悪いことではもちろんないんですけども、まあ、そんな印象を受けてますね。ว่าพูดถึงในเรื่องของละครไทยว่ามีจุดอ่อนจุดแข็งตรงไหนนะคะก็เนื่องจากดิฉันเองเนี่ยก็ดูซีรีส์ไทยมาหลายเรื่องนะคะแล้วก็ดูแล้วก็ชอบด้วยนะคะก็อยากจะแสดงความคิดเห็นว่าจริงๆแล้วละครไทยนะคะก็เป็นละครไทยแบบนี้เนี่ยก็ดีอยู่แล้วนะคะแต่ถ้าจะให้ใช้โอกาสนี้นะคะพูดถึงข้อแตกต่างกับซีรีส์ญี่ปุ่นหรือละครญี่ปุ่นนะคะก็โดยส่วนตัวแล้วเนี่ยคิดว่าน่าจะเป็นเรื่องของละครไทยมีเรื่องของอารมณ์อิจฉาริษยานะคะในเนื้อหามากค่อนข้างมากนะคะซึ่ง
จริงๆแล้วในเรื่องนี้เนี่ยก็จะค่อนข้างเหมือนกับประเทศละครของประเทศอื่นในเอเชียนะคะซึ่งจะไม่ค่อยพบในประเทศญี่ปุ่นนะคะซึ่งจริงๆแล้วเนี่ยไม่ใช่เรื่องที่ไม่ดีนะคะอันนี้เป็นแค่ความรู้สึกที่ดิฉันดูเมื่อดูละครไทยあと一方で何て言うんですかね、心の底から悪い人が出てこなかったりとか、見終わった後のこう幸福感みたいのを味わったりするので、非常に日本の人はタイのドラマ好きだと思います。あと我々日本人は何て言うんですかね、タイのドラマを見ながら本当にタイのことを学んでまして、例えば日本人だと自分が血液型が何型かなとかっていうのを分かっていても自分が生まれた曜日を知らないとかタイの方々はそういうのをすごくね大事にされたりとかあと曜日に色があるとかっていうのもドラマとかから学んだりあと出家とかタイの観光地あと食べ物あとこう親との関係性とか学生生活いろんなものをドラマやバラエティから学んでいるかなと思っていますタイの方々が日本のアニメとか漫画とかから日本のことを学んでいただくのと同じような感じかなと思います。แล้วก็ในอีกส่วนหนึ่งนะคะก็รู้สึกว่าละครไทยนี่เป็นละครที่ดูจบแล้วก็ได้รับความรู้สึกมีความสุขเมื่อได้ดูนะคะแล้วก็จะพบว่าในตัวเนื้อตัวละครนะคะจะไม่ค่อยมีคนที่แบบว่ามีความชั่วร้ายนะคะมาจากก้นบึ้งของหัวใจนะเพราะฉะนั้นพอดูจบแล้วเนี่ยก็จะค่อนข้างได้รับความสุขจากการชมละครของไทยนะคะซึ่งคิดว่าเรื่องแบบนี้เนี่ยทำให้ชาวญี่ปุ่นนะคนญี่ปุ่นแบบเราเนี่ยรับละครซีรีส์ไทยเข้ามาได้ง่ายนะคะแล้วก็นอกเหนือจากการที่เราได้ศึกษาได้ดูละครแล้วก็รับทางด้านความบันเทิงแล้วนะคะเรายังได้เรียนรู้เกี่ยวกับวัฒนธรรมของคนไทยด้วยนะคะอย่างเช่นคนญี่ปุ่นเองเนี่ยรู้จักว่าตัวเองเนี่ยกรุ๊ปเลือดอะไรนะคะก็จะมีที่รู้จักกันโดยทั่วไปแต่คนญี่ปุ่นเนี่ยจะไม่รู้ว่าตัวเองเกิดวันอะไรนะคะแล้วก็จะไม่รู้ว่าไปถึงว่าเมื่อไม่ทราบว่าตัวเองเกิดวันอะไรเนี่ยก็จะไม่มีการพูดถึงเรื่องของสีของวันเกิดว่าตัวเองเนี่ยเกิดวันนี้แล้วก็จะสีประจำวันเกิดคืออะไรนะคะแล้วก็อย่างอื่นที่เราได้เรียนรู้จากซีรีส์เมืองไทยนะคะก็เช่นชีวิตวิถีชีวิตของนักเรียนในโรงเรียนนะคะความสัมพันธ์กับครอบครัวนะคะเรื่องของการบวชนะคะการสถานที่ท่องเที่ยวอาหารต่างๆนะคะของเมืองไทยสิ่งเหล่านี้นะคะเป็นสิ่งที่เราได้เรียนรู้มาจากซีรีส์ละครไทยนะคะซึ่งจริงๆแล้วเนี่ยก็อาจจะเหมือนกับเวลาที่คนต่างชาตินะคะได้ศึกษาวัฒนธรรมญี่ปุ่นได้รู้จักญี่ปุ่นผ่านจากการ์ตูนหรือผ่านจากการอ่านหนังสือการ์ตูนเช่นเดียวกันค่ะไอซังありがとうございました確かにですねタイのドラマを見たファンの方々は何だろう感情が激しいとかそういうことをよく聞きますちなみに先曜日の話が出たんですが私日本に来た頃ですね最初に、まあ、例えば今日日曜日ですので皆さんにあ今日日曜日ですから赤にしましょうということを言ったんですねそうするとみんなハテナハテナハテナみたいな感じですのであこれユニバーサルではないっていうことを初めて知りましたค่ะก็ตามที่คุณไอได้บอกเลยนะคะว่าเพื่อนดิฉันเองนะคะเวลาที่ดูซีรีส์ไทยเนี่ยก็พูดอยู่เหมือนกันว่าอารมณ์การแสดงออกของนักแสดงไทยเนี่ยค่อนข้างที่จะแสดงออกมาอย่างชัดเจนแล้วก็มีความรุนแรงในเนื้อหาของอารมณ์พอสมควรนะคะแล้วก็ในเรื่องของวันเกิดนะคะสีของวันเกิดก็เช่นเดียวกันดิฉันคือคุณกิฟต์เนี่ยก็จำได้เลยว่าตอนที่มาญี่ปุ่นใหม่ๆนะคะวันนี้ในวันอาทิตย์ก็เลยบอกเพื่อนว่าเอ้ยเดี๋ยวจะใส่สีแดงนะคะเพื่อนก็ทำหน้างงๆว่าเอ้ยทำไมต้องสีแดงนะคะอันนี้ก็เป็นเรื่องที่ดิฉันได้ประสบด้วยตัวเองเหมือนกันค่ะそうですね。さっきアイさんがおっしゃったように、まあ、タイのドラマを見ると、まあ、タイの文化を知るっていうきっかけにもなっていまして、まあ、それではですね、ちょっとソフトパワーの観点からタイ側のスピーカーの方々にお聞きしたいと思います。ค่ะก็มาสักครู่คุณไอก็ได้พูดแล้วนะคะว่าดูละครไทยเนี่ยก็ทำให้เราได้ดูเรียนรู้เกี่ยวกับวัฒนธรรมไทยด้วยนะคะต่อไปก็จะเรียนสอบถามจากทางวิทยากรที่เมืองไทยด้วยเช่นเดียวกันค่ะค่ะขอเรียนถามคุณอรพินนะคะจากกระทรวงการต่างประเทศนะคะว่าซอฟต์พาวเวอร์นะคะที่เมื่อกี้เราคุยกันนะคะของละครไทยเนี่ยมีส่วนช่วยส่งเสริมความสัมพันธ์ที่ใกล้ชิดระหว่างไทยกับญี่ปุ่นนะคะแล้วก็ความนิยมไทยอย่างไรบ้างคะไทยのドラマは日タイの親密な関係の促進およびタイ好き層を増やす要因についてどのように思いますか聞かせてくださいค่ะสวัสดีค่ะก็ในช่วง10
กว่าปีที่ผ่านมานะคะความนิยมในสื่อบันเทิงของไทยเนี่ยโดยเฉพาะอย่างยิ่งในละครไทยเนี่ยมันมีแพร่หลายอยู่แล้วนะคะในประเทศอาเซียนแล้วก็ในประเทศจีนก็มาในช่วง2ปีที่ผ่านมานะคะในช่วงที่มีสถานการณ์โควิดเนี่ยก็ได้ทราบว่าความนิยมของละครไทยเนี่ยก็เริ่มแพร่หลายไปในหลายๆประเทศหรือว่าหลายๆภูมิภาคนะคะโดยเฉพาะอย่างยิ่งในประเทศญี่ปุ่นซึ่งนับว่าเป็นเรื่องที่น่ายินดีนะคะแล้วก็เป็นที่มาของงานในวันนี้ค่ะคุณจิวาคุณโอซึนิงคาโนไอดานิอาเซียนโนคุนิกุนิโตชูโกคุนิไทยโดราม่าฟุคุมุไทโนเอนเตอร์เทนเมนต์โนคอนเทนต์ซินโนดิวโคกาฮาเซชิคิมัสตะทุกคนนี้โคโรนาการโนโคโนนิเนงคังนี่ว่าไทยโดรมาว่าอนุสมาสมานาคุนีโอโยบิชิอิกิทุกคนนี้นิฮงนี่ไดมูมูโอโคเตคิมัสตะこれはうれしき新しい現象であり本日のイベントのきっかけになりましたค่ะแล้วก็ละครคำว่าละครเนี่ยเป็นสาขาหนึ่งของคำว่านันทนาการนะคะซึ่งนันทนาการเนี่ยก็เป็นคำคำหนึ่งอยู่ภายใต้คำจำกัดความของคำว่าวัฒนธรรมนะคะวัฒนธรรมเป็นที่มาของซอฟต์พาวเวอร์ที่สำคัญเพราะฉะนั้นเนี่ยละครไทยก็เท่ากับว่าละครนะคะก็เท่ากับว่าเป็นซอฟต์พาวเวอร์เช่นเดียวกันค่ะซอฟต์พาวเวอร์คืออะไรซอฟต์พาวเวอร์ก็คือความสามารถในการจูงใจความสามารถในการโน้มน้าวให้คนอื่นเนี่ยเห็นคล้อยตามในสิ่งที่เราต้องการได้เมื่อเราต้องการที่จะให้คนอื่นเข้ามาคล้อยตามเราเราก็คงจะต้องกลับมาคิดนะคะว่าเราจะใช้ส่วนไหนของวัฒนธรรมที่เป็นตัวมาสร้างซอฟต์พาวเวอร์มาเป็นตัวซอฟต์พาวเวอร์ที่จะทำให้คนอื่นเขาหันมาชื่นชอบเราหรือนิยมไทยค่ะドラマのあのドラマはですね、タイ文化の定義上の娯楽の一種であり、文化はソフトパワーの主要なあの由来の一つなので、タイドラマはソフトパワーの一つだとみなされます。ソフトパワーの特徴の一つとして、ある目標に達成させるのに、同期つける力と納得する力があります。例えば、現密な関係とタイのブームを起用するという目的があるとき、その目標に達成させるために、どのソフトパワーを使うのか考えなければなりません。ค่ะแล้วสำหรับดิฉันนะคะดิฉันก็คิดว่าละครโทรทัศน์เป็นสื่อหนึ่งที่เข้าถึงได้ง่ายนะคะดังนั้นละครโทรทัศน์จึงมีบทบาทสำคัญในการที่จะเชื่อมโยงหรือทำให้ประชาชนระหว่างทั้งสองประเทศนะคะคือประเทศผู้ส่งกับประเทศผู้รับเนี่ยมีความใกล้ชิดกันมากขึ้นนะคะจากทีวีโนดราม่าว่าですね簡単にアクセスできるものだからですねあの日国の国民の厳密な関係を簡単につなげる重要な要素になっていますหรืออย่างเมื่อกี้นะคะได้มีการเอ่ยถึงละครเรื่องบุพเพสันนิวาสนะคะซึ่งเป็นละครแนวพีเรียดหรือว่าเป็นแนวประวัติศาสตร์จากการชมละครเรื่องนี้เนี่ยดิฉันก็เชื่อว่าจะทำให้ผู้ชมชาวญี่ปุ่นเนี่ยได้ทราบถึงที่มาความสัมพันธ์ระหว่างไทยญี่ปุ่นนะคะว่ามีมาตั้งแต่ในสมัยกรุงศรีอยุธยาแล้วหรือว่าในละครเนี่ยได้มีการนำเสนอเกี่ยวกับขนมทองหยิบทองหยอดใช่ไหมคะทุกคนก็จะทราบว่าที่มาของขนมนี้คืออะไรคะจอซากิโฮโดですねบุพเพสันนิวาสโคโตอุนเมนุตาริというドラマの話がありましたがこのドラマですねタイのアユティアの時代の史実をベースにしたドラマなのでタイ人日本人の視聴者はタイと日本の関係はあのアユティア時代から続いてきたことがわかるようになりますしทองหยิบโตโตทองยอดโตติวไทโนเดนโทเทคินาโอคาชิโนยูไรโอชิรุโคโตโมเดคิมัสค่ะหรือเมื่อสักครู่นะคะก็ได้มีการกล่าวถึงละครเรื่อง Together หรือว่า The Sotat The Series นะคะซึ่งเป็นละครที่เกี่ยวกับยุคปัจจุบันนะคะจะเห็นวิถีชีวิตของนักศึกษาไทยสิ่งเหล่านี้ละคะที่ฉันคิดว่าเมื่อผู้ชมได้ดูละครนะคะก็ได้เรียนรู้ซึ่งกันและกันเมื่อได้เรียนรู้ซึ่งกันและกันแล้วเนี่ยก็จะเกิดความเข้าใจในกันและกันมากขึ้นแล้วความเข้าใจในกันและกันที่มากขึ้นนี่แหละค่ะที่จะนำไปสู่ความชื่นชอบนะคะความนิยมชมชอบแล้วก็จะนำไปสู่ความนิยมไทยในที่สุดค่ะเชียวซากิโฮโดですねสเกตตาโอโยบิโซตาสิ
ติวไทยโนชิลีสุนฮานาชิมอลิมาสตากาคโนฟุตาเซโนไทโนชิลีสุวาเกนไดโนสตอรี่เดคโนจิไดโนไทโนกักเซโนเซคาสุฮันเอสุรุโคโตนิยตเตนิฮงจินวะไทยจินโนเซคาสุมานาเบไทโนโคโตโอโมโตชิรุโคโตกะเดคิชิเซนนิไทโนโคโตสกินินาดีนิฮงเดโนไทโนบูมุนิสนากาตะโนเดวะไนกะโตโมอิมัสค่ะหรือว่าแม้กระทั่งได้มีการพูดถึงว่ามีการเรียนภาษาไทยนะคะเพราะว่าชาวญี่ปุ่นอยากจะสื่อสารกับนักแสดงนะคะดิฉันก็เคยได้มีโอกาสอ่านจดหมายนะคะที่ชาวญี่ปุ่นเนี่ยเป็นคนเขียนถึงนักแสดงท่านหนึ่งนะคะเนื้อหาเขียนได้ดีมากแล้วก็ใช้ภาษาไทยที่ไพเราะมากนะคะงดงามแล้วก็ลายมือก็สวยด้วยนะคะนอกจากนี้เนี่ยถ้าเราเข้าไปดูใน Twitter นะคะเราจะพบว่านักแสดงแต่ละคนเนี่ยจะมีแฟนคลับที่เป็นชาวต่างชาตินะคะหรือว่าที่จะเรียกว่าแฟนคลับอินเตอร์นะคะก็จะพบว่าในกลุ่มแฟนคลับบางคนเนี่ยเขาทำเหมือนกับเป็นภาษาไทยวรรณคำด้วยอะค่ะโจทไทโนดราม่าโนดนิฮงจินโนฟันนี่วัดไทยโนไฮยูโตไควัชไทยทาเมสไทโกเบนเคียวสุรุฮิโตโมอิมัสโจวัตชิวัดนิฮงจินโนฟันคราไทโนอารุไฮยูนี่เฮโนทไทโกได้ไข่ตัดเทกเมโอมิตาโคโตกาอาริมัสเทคาคิโนโมชิกาคิเรเดโคโตบาสไคโมโทเดโมโยคาตาเดสอโทสวิตตาโนนากาเนี่ยมันเดสเนอโนไฮยูโนกกุไซโนแฟนคลับดูกาดิลาชัยรุ่นเดสเคลโดโมสโนแฟนคลับโนสวิตตาเนี่ยมันเดสเนที่อัตติโนไทโกโนโทโคอมิตาโคโตมาอาริมัสนะคะไทอุทากายโนเก้งโกเบนเคียวซูโคโตว่าโคคุมินโตโคคุมินโนสนากาลิกาโมโตทุกคำอาริมัสดิฉันคิดว่าการเรียนภาษาของกันและกันนะคะถือว่าเป็นพื้นฐานสำคัญในการที่จะเรียนรู้กันและกันผ่านการสื่อสารนะคะอาจจะเริ่มจากการเขียนจดหมายหานักแสดงภาษาไทยพัฒนาขึ้นไปเรื่อยเนี่ยก็อาจจะไปถึงขั้นการอ่านวรรณกรรมของกันและกันได้ในที่สุดเช่นกันค่ะเจอคอมมูนิเคชั่นโอโทรุโคโตกะอันโอทากายโนดคังเคโอคามารุโคโตกะเดคิมัสนะคะอันโนไทโนดอันนไฮยูซังโตโนอันนเทกามิโอคาคุโคโตเดอันนไทโกโนอันนโนเรคุโมโจทาสิสุรุโคโตโมเดคิเตโอทากายโนคังเคโมโตทุคามารุโคโตะโมเดคิมัสค่ะนอกจากนี้นะคะนี่ฉันก็ทราบว่าแฟนคลับของต่างชาตินะคะไม่เฉพาะชาวญี่ปุ่นเท่านั้นนะคะในหลายๆประเทศเนี่ยก็จะพูดกันมากเลยว่าหมดโควิดแล้วเนี่ยอยากจะเดินทางมาประเทศไทยนะคะอยากจะมาตามรอยละครของไทยนะคะซึ่งดิฉันคิดว่าตรงนี้เนี่ยก็จะเป็นช่องทางที่ทำให้เกิดความใกล้ชิดกันมากขึ้นค่ะโจนิฮงจินดะเกเรวะนาคุสามารถสมานโอคุนิโนไทยดราม่าโนฟันว่าโคโรนากะกะโอวาตาโทนิเลคุรุดะเกฮายาคุไทยนิคิเตะจิบุนกะสกินะดราม่าโนโลเคจิเมคุริไทยโตคิคิมัสตะไทยกายมุโชวะโคโนโยนะนิฮงโตไทยโตโนโยริฟุกามารุสนากะริโอมิไทยเดสค่ะแล้วเมื่อสักครู่นะคะตอนที่ท่านทูตกล่าวเปิดงานนะคะท่านทูตก็ได้พูดถึงว่าน้องๆนักแสดงเนี่ยก็เปรียบเสมือนทูตวัฒนธรรมนะคะดิฉันเชื่อว่ากิจกรรมในวันนี้ซึ่งจะมีภายหลังการเสวนาจะเป็นสิ่งที่พิสูจน์ให้เห็นว่าน้องๆเป็นทูตวัฒนธรรมอย่างไรนะคะน้องๆสร้างความเชื่อมโยงใกล้ชิดระหว่างไทยไม่เฉพาะกับญี่ปุ่นนะคะคือกับผู้ชมทั่วโลกเลยนะคะเพราะว่านี่ฉันทราบว่าไลฟ์สตรีมมิ่งวันนี้นะคะเพียงแค่คุณมีอินเทอร์เน็ตคุณก็เข้าชมได้ค่ะโจซากิชิงทองไทยชิกาโบโทโนไอซาเซนีอโนฮัสเกนชิมัสตากัตอโนไฮยูไทไทโนไฮยูทัชโนดมินาซังกัตไทโนบุงกาโนไทยชิดาโตนินาเตอิมัสฮงจิสโนโกโคโนอีเวนโตเดวานาเซไฮยูทัชิกัตไทโนบุงกาโนไทยชินินารุโนกะโมโตวะคารุโยนินารุโตโมอิมัสโจโกเคียวโนโกโคโนอีเวนโตวาโนสตรีมมิ่งโนไลฟ์บุเดอินเทอร์เน็ตโตกะอารุดะเกเดเซคายโนโดโคคาราเดโมชิโชเดคิรุโนเดโนไทโนไฮยูฮาชิวะไทโตนิฮงดะเกเดวะนาคุเดสเนไทโตเซนเซคายโนเกนมิซินัสเกนมิซินิสนากาเตอิตะไดเตโอริมัส
ค่ะขอบคุณคุณอรพินมากเลยนะคะแล้วก็จะเห็นได้เลยนะคะว่าพลังของซอฟต์พาวเวอร์เนี่ยนะคะที่เกิดจากคอนเทนต์ของละครไทยเนี่ยนะคะเป็นเหตุผลนึงเลยที่ทำให้คนญี่ปุ่นนะคะหันมาสนใจเกี่ยวกับประเทศไทยไม่ได้เฉพาะเรื่องของละครนะคะแต่เกี่ยวกับวัฒนธรรมด้วยオラピンさんどうもありがとうございました。あのオラピンさんの話を、聞いてみるとやっぱりあのソフトパワーはあの日本人の、タイへの興味を、もたらすような、感じ、まあ、パワーがあるということを知りました。ค่ะต่อไปขอเรียนถามคุณณัฐพรนะคะในฐานะผู้ผลิตนะคะแล้วก็เป็นสื่อด้วยนะคะมองอย่างไรคะที่ละครไทยตอนนี้เนี่ยเป็นบทบาทสำคัญเลยในการที่เป็นสื่อกลางทางด้านวัฒนธรรมค่ะ次は、ナタポンさんにお聞きしたいと思いますが、あのナタポンさんは制作会社としてそして、あのメディアの、一人としてあの文化外交の推進の 役割を果たしているドラマについてちょっと聞かせていただきたいと思います。ขอบคุณสำหรับคำถามนะครับจริงๆแล้วในภาพรวมของการผลิตละครของช่อง3ก่อนอื่นเลยละครทุกเรื่องนะครับเราเน้นในเรื่องของการทำละครที่จะต้องสนุกครับแล้วก็เสิร์ฟความบันเทิงนะครับให้กับคนดูเป็นหลักอยู่แล้วนะครับแล้วเราถึงจะเอาเซตอัพที่มีความหลากหลายนะครับไม่ว่าจะเป็นในเรื่องของเหตุการณ์ต่างๆนะครับหรือว่าช่วงเวลาเนี่ยสอดแทรกเข้าไปในละครนะครับซึ่งการสอดแทรกวัฒนธรรมไทยนั้นก็เป็นส่วนหนึ่งที่เราเอาไปไว้ในละครเราด้วยนะครับですは自社の BEC ワールドは先般的にはですね、視聴者が楽しめるドラマを制作してきました。最近には様々なストーリーのセットアップの中に、まあ、面白い観点からタイの文化だったりいろんなことのストーリーを入れてみました。ครับแล้วก็ถ้าเป็นวัฒนธรรมไทยที่มีความโดดเด่นเป็นเอกลักษณ์แล้วบวกกับละครที่สนุกใช่ไหมครับก็จะทำให้ละครของเรานั้นเป็นที่รู้จักไปได้กว้างขวางขึ้นในหลายประเทศนะครับแล้วก็มีชื่อเสียงด้วยอย่างละครในเรื่องของบุเบสันดิวาสนะครับซึ่งนำเสนอออกมาในรูปแบบที่น่าสนใจมากๆนะครับเราเองก็จะได้เห็นอาหารไทยใช่ไหมครับเมื่อกี้ทางคุณอรพินบอกว่าเราเห็นทองหยิบทองหยอดไปแล้วนะครับจริงๆแล้วในเรื่องเนี่ยมีการทำสูตรน้ำปลาหวานน้ำจิ้มซีฟู้ดนะครับหรือแม้กระทั่งเมนูหมูสโลงผมยังไม่รู้จักเลยครับยังไม่รู้จักนะครับมารู้จักเมื่อตอนดูละครนี่แหละครับแล้วก็น่าสนใจมากๆนะครับเราเห็นในส่วนของการเครื่องแต่งกายของคนในสมัยนั้นนะครับแล้วก็สถานที่ที่น่าสนใจในทางวัฒนธรรมต่างๆนะครับและที่สำคัญก็คือวิถีชีวิตริมน้ำของชาวอยุธยาในสมัยนั้นนะครับซึ่งในสมัยนั้นผมเชื่อว่าในประเทศไทยเนี่ยถูกเรียกได้ว่าเป็นเวนิสตะวันออกนะครับเวนิสตะวันออกเพราะว่าผู้คนเนี่ยใช้การสัญจรไปมาทางน้ำนะครับแล้วก็มีการซื้อขายของช้อปปิ้งอะไรกันผ่านทางน้ำตลอดเวลาซึ่งจริงๆแล้ววัฒนธรรมเหล่านี้นะครับก็ได้ตกทอดมาสู่ปัจจุบันอย่างที่เราเห็นคล้ายๆกับตลาดน้ำหรือ floating market ซึ่งจริงๆแล้วผมเชื่อว่าชาวญี่ปุ่นเองนะครับก็รู้จักเป็นอย่างดีไม่ว่าจะเป็นในส่วนของตลาดน้ำหรืออยุธยานะครับซึ่งก็น่าจะเป็นสถานที่ท่องเที่ยวที่น่าสนใจมาอยู่แล้วนะครับในส่วนของละครเรื่องท้องเอกหมอยาท่าฉลองนะครับจริงๆแล้วเราเป็นการพูดถึงเรื่องของยาไทยนะครับซึ่งในปัจจุบันก็กลายเป็นสมุนไพรไทยหรือสปาไทยที่มีชื่อเสียงไปทั่วโลกนั่นเองโจทกุโจกะอดุไทยโนบุงกะทาโนชิสตอรี่นี่คุมิอาวาเซตะโดรามาดาโตโคฮังอินิซามาซามานุคุนินิโคไคซุรุโคโตะกะเดคิมัสทาโทเอบะบุเพสันนิวาโคโตะอุนเมโนตาริโตยูโดรามาวะเดสเนไทยโนดอยุธยาจิไดคราชซักไทยโนดเลียวดีเดซซากิอลาพินซังโมโฮชัยมัสตาคิโรโตโมทองหยิบโตทองหยอดโตโฮชิรุโคโตโมเดคิมัสชิอะโทน้ำปลาโนอาไม้น้ำปลาโนน้ำปลาหวานตัวอยู่ไทยโนดเลียวดีเดซคิโรโตโมอะโทชีฟูโดโนเพสโตเดซเนอะโทหมูสโลงตัวอยู่นากาบุตะเดสคุตะไทยโนดเดนโททากินะทาเบโมโนนันเดซคิโรโตโมまあ現代の人が知らない昔の料理を知ることもできますし、あと衣服と文化的な施設、そして川沿いの生活のストーリーもあります。当時のアユテヤではですね、その時アジアのイタリアのベネチアとも呼ばれる、まあ、川に船が集まって、商品を取引する生活があり、日本人がよく知っている現在の水上マーケットに受け注ぎました。その他にですね、
ท้องเอกหมอยาท่าฉลองโคโตยากุโซอิโนท้องเอกกุติวดราม่าเดสเคเรโมท้ายโนคุสดีโตยากุโซโนสตอรี่กับอดีเกนไซโซโนดราม่าโนคาเกเดสนี่เป็นท้ายโนคุสดีโตยากุโซก็นิ่งกินินัตเตอริมัสครับซึ่งความสำเร็จของละครทั้งสองเรื่องนี้นะครับก็ทำให้เกิดกระแสการตื่นตัวที่ทำให้ผู้คนนะครับกลับมาศึกษาในวัฒนธรรมไทยขนบธรรมเนียมประเพณีนะครับตลอดจนถึงการท่องเที่ยวแล้วก็การศึกษาวัฒนธรรมหรือประวัติศาสตร์ของไทยนะครับซึ่งคนรุ่นหลังเนี่ยอาจจะไม่ได้มีโอกาสที่รับทราบมากนักนะครับแล้วก็ในภาพรวมผมเชื่อว่าเป็นการสร้างมูลค่าเพิ่มให้กับทางเศรษฐกิจแล้วก็ทางสังคมที่น่าสนใจทีเดียวครับโชโคโนนิซากุโนโดราม่าเนี่ยเป็นแบบนี้เกนไดโนฮิโตบิโตะนี่ว่าอมริจิคังสรุคิไคกันไนเดนโททากินาบุงกายาเดชิชิทากินาชิเซสึโออโนเกฮิฮัสนีเคียวมิโอมอสึโยนินัตเตโจคังโคโนเบนเคียวมอชไทชิมาโซโนเลคิชิโนเบนเคียวมอชไทนาโดนีโจริวโคกาโอโคเซมัชเตโอโมชิโรยโคโตนิวะเดสเนเคซายโตชาคายโนทุคาคาชิโอฮัสเซซาเซรุโคโตนิโมนาริมัชตะค่ะขอบคุณค่ะคุณณัฐพรจากมุมมองของทางช่องนะคะก็คือจะเห็นเลยนะคะว่าการนำเสนอสื่อบันเทิงนะคะก็ใช่ว่าจะเป็นแค่เพื่อเสพความบันเทิงอย่างเดียวเป็นเมโลดราม่าอย่างเดียวไม่ใช่นะคะก็คือเรายังสามารถนะคะถ่ายทอดวัฒนธรรมนะคะไปยังคนในประเทศไทยเองแล้วก็ไปถึงคนญี่ปุ่นและคนทั่วโลกได้ด้วยค่ะそうですね。ナタコちゃんどうもありがとうございました。制作会社としてご意見を聞かせていただいてありがとうございます。あ、やっぱりですね、このようなドラマ、ソフトパワーはエンターテインメントの面だけではなくて、やっぱりカルチャー、文化的もとても重要な要素になってきます。やっぱりタイの人々も自分が現代知らないことを知るようになったっていうこともありますし、海外のこともそもそもタイのことを知らない方もタイのことをより知るようになるきっかけにもなります。そうですね。このようにまあタイのドラマはソフトパワーとしてまあいろいろな影響をもたらしているっていうことは皆さんお分かりになっていると思います。でも、これからですね、質問としては、これ、将来の話をしたいと思います。日本、そして世界ですね、のマーケットにおけるタイのドラマは、どう展開していくべきかということです。愛さん、日本における、タイ BL ドラマのファンの間では、今、タイ沼っていう言葉が流行ってますね。で、私の質問はちょっと、もうちょっと一歩先で、韓流ドラマみたいな感じで、タイ流ドラマっていう現象は日本では、起こり得るかっていうことが、もし可能性があればぜひ教えていただきたいのと、BL のを含め、BL だけには限らずですね、全ジャンルで、どのようなドラマが期待されてますか？ก่อนอื่นเลยนะคะก็สักครู่ที่ผ่านมานะคะเราก็พูดถึงเรื่องเกี่ยวกับอิทธิพลของละครนะคะในด้านวัฒนธรรมต่างๆมาแล้วนะคะจากนี้ไปนะคะก็จะขอพูดถึงเรื่องของอนาคตของละครไทยบ้างนะคะก่อนก็จะเริ่มถามจากคุณไอก่อนเลยนะคะว่าอย่างที่เราได้กล่าวกันมานะคะว่าปัจจุบันนี้เราพบคำว่าไทยนุมะนะคะในโลกโซเชียลนะคะแล้วก็ในกลุ่มละครของBL ซีรีส์ไทยนะคะทีนี้เนี่ยอยากจะสอบถามไปถึงในอนาคตเลยนะคะว่าละครไทยนะคะหรือว่าซีรีส์ไทยเนี่ยจะมีโอกาสเป็นได้เหมือนกับซีรีส์เกาหลีนะคะที่ญี่ปุ่นเขาจะใช้คำว่าคันริวนะคะจะมีคำว่าไทยริวในประเทศญี่ปุ่นเกิดขึ้นบ้างหรือเปล่านะคะแล้วก็แน่นอนนะคะปัจจุบันนี้เนี่ยซีรีส์ BL เป็นที่รู้จักกันในประเทศญี่ปุ่นนะคะแล้วในแนวอื่นนะคะละครแนวอื่นของไทยเนี่ยมีโอกาสที่จะเข้ามาในตลาดญี่ปุ่นบ้างหรือเปล่าคะテレビが大好きで大好きでテレビ局に入社しているのでいろんな国のドラマを見てるんですけども今日ね登壇された方も皆さんおっしゃってましたけどやはりドラマというのはその国の文化とかがすごく反映されるものなので流行らせるためにドラマタイのドラマをね変えることはしてはいけないしそうあるべきじゃないと思ってるんですけども一方で本当にタイのドラマがこれからどう流行っていくかっていうのは今年が正念場じゃないかなと個人的には思っております。
ดิฉันเองนะคะเป็นคนที่ชื่นชอบนะคะทีวีนะคะดูทีวีตั้งแต่เด็กๆนะคะก็เลยทําให้เวลาสมัครงานนะคะก็อยากจะทํางานที่เกี่ยวข้องกับสถานีโทรทัศน์นะคะก็เลยสมัครเข้ามาทํางานที่นี่นะคะก็อาจจะพูดกันได้นะคะว่าจริงๆแล้วเนี่ยละครนะคะเป็นตัวที่สะท้อนถึงวัฒนธรรมของประเทศนั้นๆนะคะเพราะฉะนั้นเนี่ยเนื้อหาของละครเนี่ยไม่ต้องเปลี่ยนอะไรเลยนะคะละครไทยก็ขอให้เป็นละครไทยมีเสน่ห์แบบไทยแบบนานไปนะคะแล้วก็จึงอยากจะให้มองว่าปีนี้นะคะเป็นปีที่สำคัญมากๆนะคะของละครไทยนะคะถ้าต้องการที่จะให้เป็นที่นิยมในประเทศญี่ปุ่นนะคะปีนี้เป็นปีที่สำคัญมากタイの俳優さんは女性でも男性でもものすごくスタイルが良くて顔も良くて日本からするとものすごく憧れの的でもあるんですけども、一方でこうハリウッドほど遠くなく、でも韓国ともまた違う、なんかこう間にいるようなすごく不思議な魅力を持っているなと思います。ก็ในละครซีรีส์ของไทยนะคะเราก็จะได้พบว่านักแสดงไทยนะคะมีรูปร่างนะคะหน้าตาที่ดีมากนะคะแล้วก็เป็นที่ชื่นชอบของเราชาวญี่ปุ่นมากนะคะคนไทยนี่นะคะในนักแสดงไทยเนี่ยจะมีเสน่ห์แบบที่เราจะไม่พบในนักแสดงของฮอลลีวูดนะคะหรือว่าเราจะไม่พบกับเสน่ห์ของนักแสดงเหล่านี้ในซีรีส์ของเกาหลีนะคะก็จะเป็นเสน่ห์ส่วนตัวของนักแสดงไทยテレビ朝日としてもこの事業に力を入れるにあたり、まあテレビ朝日だけが力を入れるだけではなくて、タイ本国がどう思っているのかっていうのを確認させていただいたんですね。例えば、うちだと GMMTV さんが本当に日本の市場をどう考えているのかっていうのを確認させていただいたときに、我々がやりたいことと、まあ、彼らがやりたいこと求めていることが合っていたので、今回提携という形で日本市場にもっとタイを打ち出していこうということになりました。แล้วก็แน่นอนนะคะการที่จะให้กระแสความนิยมของซีรีส์ไทยมาเป็นที่นิยมในญี่ปุ่นนะคะเราญี่ปุ่นฝ่ายเดียวเนี่ยจะคิดว่าอยากจะทำเลยเนี่ยก็คงจะไม่สามารถที่จะทำฝ่ายเดียวได้นะคะเราต้องทำความเข้าใจความต้องการของทางฝ่ายไทยด้วยนะคะซึ่งปัจจุบันนี้เราได้ทราบแล้วว่าทางฝ่ายไทยเองเนี่ยก็มีความต้องการที่จะขยายตลาดละครไทยซีรีส์ไทยเข้ามาในญี่ปุ่นนะคะหลังจากนี้ไปเนี่ยเราก็คงจะได้มีการร่วมมือกันね、ギフトさんもお分かりだと思うんですけど、タイのドラマのファンの方々って、まあ、5年ぐらい前から急激に増えてきて、それこそこう日本でもなんてこう街頭広告を出したりとかいろいろ、ね、苦労されながらこう広めていこうという運動をされている方がいたりとか、あと毎日タイではこう配信があったりとかして、ファンの方々とても忙しいのも私たちもよく分かっているので、私たちだけがやりたいわけではなくて、タイの意見も聞きつつどう日本で発展させていくかっていうのを考えた時に、まあテレビ朝日だと例えば BS 朝日でドラマを放送して、タイのことを知らない人に広めていったりとかいう活動をしたりとか、あと今回だと展示会ですね、GMMTV エキシビジョンというものを来月からやらせていただけたりとか、そういった形で徐々に広めていければなと考えています。คุณกิฟต์เองก็น่าจะทราบดีนะคะว่าในช่วง5ปีที่ผ่านมานะคะเรามีการทํางานเกี่ยวกับเรื่องละครไทยกันหนักมากนะคะมีการทําโฆษณาตามพื้นที่พับบิคทั่วไปในประเทศญี่ปุ่นนะคะเพื่อจะให้คนที่ไม่เคยได้รู้จักนะคะไม่เคยได้สัมผัสเกี่ยวกับละครไทยนะคะหรือบางคนเนี่ยอาจจะเคยไปเมืองไทยรู้จักไทยแต่ว่าไม่ได้เคยสัมผัสหรือว่าไม่เคยดูละครไทยได้รู้จักเมืองไทยมากยิ่งขึ้นนะคะแล้วก็หลังจากที่เราได้รับได้มีการพูดคุยกับทางฝ่ายผู้ผลิตในเมืองไทยนะคะเราก็ได้รับฟังความคิดเห็นขึ้นมานะคะแล้วก็มีการวางแผนกันว่าจะนำละครไทยนะคะมาฉายใน BS Asahi นะคะเพื่อให้เป็นที่รู้จักกับคนญี่ปุ่นมากขึ้นนะคะเนื่องจากถ้าฉายใน BS Asahi เนี่ยจะเป็นช่องฟรีทีวีนะคะใครๆก็จะสามารถเข้ามาดูได้นะคะแล้วก็ในเดือนหน้านะคะก็จะมีการจัดนิทรรศการนะคะภาพถ่ายของศิลปินไทยนักแสดงไทยนะคะขึ้นที่ทีวี Asahi ด้วย。質問の答えがちょっと長くなっちゃったんですけど、テレビ朝日だと、まあ、BS 朝日とかテラサとか地上波テレビ朝日とか CS テラスチャンネルとかでいろいろ考えてるんですけど、一方でそれだけだとやはりこうなんていうの、広がりがないなということで、まあ、一緒に何かを作ったりとか、まあ、それはドラマに限らずバラエティとかもそうなんですけども、そういったことをやることでよりこう日本とタイの間で、作品もあと、まあ
お金もそうですね。次の政策期になるようにお互いにこういろんな形で交流が続けられればもっと広がっていくのかなというふうに思っています。แล้วก็นอกจากละครแล้วนะคะก็ที่เราจะต้องมีการพูดคุยหารือร่วมกันนะคะเพื่อที่จะได้ทำงานร่วมกันต่อไปนะคะก็ยังมีรายการวาไรตี้ของไทยด้วยนะคะที่เราสนใจนะคะจะเลือกนำมาลงในเทเลซ่าเทราซ่าของญี่ปุ่นนะคะเพื่อให้เป็นที่รู้จักในกลุ่มคนญี่ปุ่นมากขึ้นนะคะแล้วก็เพื่อที่จะให้เป็นที่รู้จักมากขึ้นเนี่ยเราก็จะต้องทำงานกันอย่างมากขึ้นนะคะแล้วก็จะต้องให้เม็ดเงินเนี่ยนะคะมันกระจายไปทั้งในไทยและญี่ปุ่นด้วยนะเพราะฉะนั้นเนี่ยเราจะต้องร่วมมือกันทำงานอย่างหนักนะคะเพื่อที่จะให้มีงบประมาณนะคะมาที่จะส่งเสริมกระแสความนิยมละครไทยและกระแสความนิยมไทยในประเทศญี่ปุ่นให้ได้มากขึ้นด้วยเช่นกันค่ะไอซังありがとうございましたそうですねもう幅広くいろいろなジャンルをご覧に立ってるということだと思います。そうですね。まあなんか今年が正念場っていうことをおっしゃってたので、もう私なんだろうドキドキワクワクして、もう期待が膨らんでますね。もう心の中では。はい。それでちょっと次ですね。タイの方々にまあどういうじゃ攻めどう攻めていくかっていうことをお伺いたいと思います。ขอบคุณคุณไอมากนะก็ทำให้เราได้ทราบนะคะว่าในอนาคตแผนงานอนาคตเนี่ยไม่ใช่เฉพาะละครในแนวซีรีส์ BL นะคะในแนวอื่นเนี่ยทางญี่ปุ่นก็สนใจด้วยเช่นเดียวกันนะคะแล้วก็ปีนี้นะคะอย่างที่คุณไอได้บอกว่าเป็นปีที่สำคัญมากๆของกระแสละครไทยในญี่ปุ่นนะคะเราจะดำเนินการอย่างไรนะคะเพื่อที่จะยึดกระแสนี้ต่อไปให้ได้นะคะแล้วก็ตัวดิฉันเองคือตัวคุณกิฟเองก็รู้สึกตื่นเต้นแล้วก็คาดหวังกับผลงานต่างๆของไทยในปีนี้มากเช่นเดียวกันค่ะค่ะก็คือดังนั้นนะคะก็ขอสอบถามทั้งคุณอรพินนะคะว่าอย่างที่บอกนะคะปีนี้นะคะเป็นปีสำคัญเลยทีเดียวกระทรวงการต่างประเทศนะคะมีแผนงานอะไรบ้างนะคะที่จะใช้ละครไทยนะคะเป็นสื่อในการช่วยสร้างกระแสนิยมในอนาคตอันใกล้นี้ค่ะค่ะคือจริงๆแล้วกระทรวงการต่างประเทศนะคะโดยท่านดอนปรมัตถ์วินัยนะคะซึ่งท่านดำรงตำแหน่งรองนายกรัฐมนตรีและรัฐมนตรีว่าการกระทรวงการต่างประเทศท่านก็ให้ความสำคัญกับการดำเนินงานด้านการทูตวัฒนธรรมนะคะเพื่อเชื่อมสัมพันธ์ในระดับประชาชนสู่ประชาชนนะคะแต่ทีนี้เนี่ยการดำเนินงานทางด้านการทูตวัฒนธรรมเนี่ยเป็นสิ่งที่ต้องใช้เวลานะคะในการดำเนินการแล้วก็ต้องดำเนินการอย่างต่อเนื่องด้วยนะคะอย่างแรกที่ดิฉันคิดได้ก็คือควรจะต้องมีการวางแผนทั้งในระยะสั้นแล้วก็ระยะยาวนะคะแล้วกระทรวงการต่างประเทศเนี่ยหน่วยงานเดียวเนี่ยทำไม่ได้ค่ะต้องมีการบูรณาการค่ะจะท้ายการมุ่งโชโนดอนปรมัตถ์วินัยทุกขุชูโชเข่นการมุ่งใดจริงว่าท้ายโตพวกันโนคุนีโนคุคุเมนเลเบรุเดโนยูโคเทกินะคังเคโนโคชิคุสุรุทาเมนี文化外交の活動を強調してきましたところで文化外交の活動を行うのに時間がかかり連続的にやらなければならないですけれども短期および長期に具体的な計画を決めなければならないですそしてタイ外務省だけではなく他の政府機関と民間企業と統合的に協力する必要もありますคำว่าบูรณาการในที่นี้ของดิฉันนะคะก็ไม่ได้หมายความถึงแค่ว่าเป็นการทำงานร่วมกันระหว่างภาครัฐกันเองนะคะแต่ว่าดิฉันหมายถึงว่าควรที่จะทำงานร่วมกันทั้งภาครัฐและเอกชนนะคะแล้วกิจกรรมในวันนี้นะคะนับเป็นตัวอย่างที่ชัดเจนมากเลยนะคะสำหรับการบูรณาการกันระหว่างภาครัฐคือกระทรวงการต่างประเทศและหน่วยงานทีมประเทศไทยกับภาคเอกชนนะคะซึ่งวันนี้เราได้รับความอนุเคราะห์อย่างดียิ่งนะคะจากทั้งสถานีโทรทัศน์4ช่อง3นะคะแล้วก็ทั้งจากค่ายนาดาวนะคะแล้วก็ GMM TV นะคะที่กรุณาทำให้งานวันนี้เกิดขึ้นนะคะหรือแม้กระทั่งทางแม่งานใหญ่จากทางญี่ปุ่นนะคะคือสถานเอกอัครราชทูตณกรุงโตเกียวนะคะอันนี้มันแสดงให้เห็นถึงอย่างชัดเจนเลยในการทำงานร่วมกันค่ะโจโทโกติวโคโตบะはですね政府機関の間の協力だけではなく民間企業との協力も必要なので本日のイベントの開催するきっかけはタイドラマは将来的にもっとタイのブームを起こさせる重要なコンテンツだと認識しているので
จอดอันไทยโนไทยชาติอาดูชานาลุสรีนาดาวบังกอกโต TMTV โซเชตนิฮงโนไทยชาอุยบิดอันชูไซโนไซเคียวไทยทัชคังโตอันนิฮงเดโนชีมุไทยแลนด์โนคิคังโตโนเคียวเรือโกกะก็อาจจะคุณแม่มาสานีโทโกเทกินาฮาทาระคิคาตาดาโตโมยมัสค่ะแล้วก็กิจกรรมในวันนี้นะคะอาจจะกล่าวได้ว่าเป็นการดำเนินงานนะคะในระยะสั้นได้นะคะเพราะว่า เราคิดรูปแบบกิจกรรมแบบวันนี้เนี่ยก็เกิดเนื่องจากสถานการณ์โควิดที่คนไม่สามารถเดินทางไปมาหาสู่ระหว่างกันได้นะคะโจฮงที่สนอีเวนต์ว่าทั้งกิเทกินาเคคาคุโนเลเดสนั่นเซนาราบะโคโรนากะโน今は台と日本の間に旅行することができないのできないからです。ค่ะซึ่งหลังจากกิจกรรมในวันนี้เนี่ยเราก็จะมาประเมินกันนะคะว่ามีข้อดีข้อเสียอย่างไรนะคะหรือว่าเราจะสามารถที่จะวางแผนในระยะกลางได้อย่างไรบ้างนะคะอาจจะมีการต่อยอดไปอุตสาหกรรมบันเทิงอื่นๆเช่นผสมผสานระหว่างละครโทรทัศน์ไทยกับภาพยนตร์แล้วก็ดนตรีค่ะこのイベントの後にはですね、タイドラマの流行を保つために、今回のイベントに対する意見、改善すべきなこと、および将来的にどのような協力やイベントを、例えば中期的に実行すべきなのか、意見交換する必要があると思います。ค่ะในส่วนของระยะยาวนะคะก็คงต้องเรียนว่าคงจะต้องดูสถานการณ์โควิดด้วยประกอบนะคะแต่ว่าในระยะยาวที่คิดได้ในตอนนี้ในฉันคิดว่าละครไทยเนี่ยจะมีศักยภาพมากๆนะคะแล้วก็บุคลากรของในแวดวงอุตสาหกรรมบันเทิงของไทยนะคะก็มีศักยภาพเช่นกันดังนั้นในระยะยาวสิ่งที่ดิฉันมองเห็นก็คือว่าเราน่าที่จะหาวิธีการในการพัฒนาศักยภาพของบุคลากรของคนไทยนะคะไม่ว่าจะเป็นในส่วนของคนที่ผลิตคอนเทนต์หรือว่าในส่วนของเรื่องเทคนิคต่างๆค่ะโชคีนิวานですねコロナ禍の状況のもとにどのようなことができるのか検討しなければなりません一応個人的にはですねタイドラマはとても繊細力があると思いますタイドラマだけではなくタイドラマのその業界の人材もとても能力があって、だから長期的にはタイドラマの人材の能力を向上させることがとても重要だと思います。ค่ะแล้วก็การพัฒนาศักยภาพของบุคลากรในวงการละครของไทยดิฉันถือว่าเป็นเสมือนการติดอาวุธให้กับบุคลากรของเรานะคะในการที่จะร่วมกันผลิตคอนเทนต์ดีๆนะคะเพื่อสร้างกระแสนิยมไทยต่อไปนะคะหรือว่าการพัฒนาศักยภาพของเยาวชนนะคะอย่างเช่นตอนนี้กรมสารนิเทศกระทรวงการต่างประเทศเราก็จะมีโครงการที่จะ เปิดตัวในเดือนนี้นะคะเป็นโครงการประกวดภาพยนตร์สั้นนะคะสำหรับเยาวชนนะคะที่อายุไม่เกิน28ปีเราต้องการให้เป็นเวทีสำหรับการปล่อยของนะคะของเยาวชนที่มีศักยภาพอยู่แล้วหรือว่าอาจจะเป็นเวทีที่สร้างแรงบันดาลใจให้กับเยาวชนอื่นๆนะคะเพราะนี่ฉันคิดว่าทรัพยากรบุคคลเนี่ยเป็นส่วนที่สำคัญแล้วก็จะเป็นปัจจัยสำคัญในการที่จะผลักดันให้อุตสาหกรรมบันเทิงของไทยอุตสาหกรรมละครโทรทัศน์ของไทยพัฒนาไปอย่างยั่งยืนได้อีกทางหนึ่งค่ะจะดราม่าเกี่ยวใครน้องจินไซโนโนเลคือโอโคโจซึ่งน้องวัดน้องเซซากุโนบุญญาโนฮิโตโตคิจุสิตโนบุญญาฮิโตโนโนเลคือโอโคโจเซรุฮิสโยโมอาริมัสนะโนโนเลคือโอโคโจซาเซรุโนวัดโนจินไซนี่บุกินี่ก็その体につけるということに等しいですけれども、状態外務省、あと人材、そのドラマ業界の人材育成だけではなく、若者の能力を向上する必要もあります。タイ外務省の情報局はですね、短編映画のコンテストを行いまして、日本に映画に憧れて興味を持つ若者たちが自分の繊細力を発揮する場所になるだけではなく、その若者の能力を向上させることもできて、他の若者に対する誘因を与えることもつながると思います。
ตากาเต้โคโนบุนยาโนจินไซคุเซว่าจิโซกุเทคินีไทโดรามาโอฮัตเทนซาเซดุโยอินโนฮิโตสึดะโตโมอิมัสค่ะขอบคุณคุณอรพินมากนะคะอย่างที่เมื่อสักครู่นะคะคุณไอก็ได้กล่าวไปแล้วนะคะว่าเราจะใหญ่ขนาดเคดามาได้ไหมเนี่ยปีนี้เนี่ยเป็นปีสำคัญเลยนะคะส่วนตัวกิฟเองก็มีนะคะว่าถ้าเกิดมีแพลตฟอร์มนะคะที่ทางรัฐบาลสามารถแสดงคอนเทนต์ได้นะคะแล้วก็คนเข้าถึงง่ายเนี่ยก็จะดีมากเลยค่ะアルピンさんどうもありがとうございました。やっぱり、愛さんがおっしゃったように今年はタイの、韓流ドラマのように流行らせるには正念場だとおっしゃってたので今年は大事な年だと思います。งั้นเดี๋ยวขอถามคุณณัฐพรต่อเลยนะคะว่าคุณณัฐพรมองตลาดญี่ปุ่นยังไงคะว่าแนวโน้มการผลิตละครของบริษัทในอนาคตเนี่ยจะเน้นละครประเภทไหนแล้วก็จะหันมาทำละครแนววายไหมนะคะเพื่อตอบสนองต่อตลาดญี่ปุ่น次は、ナタポンさんにお聞きしたいと思います。これから、ドラマ制作会社としてどのチャンルのドラマを重視してご制作される予定でしょうか。そして、BL ドラマをご制作する予定は終わりますでしょうか。ครับ、สำหรับตลาดประเทศญี่ปุ่นนะครับเรามองว่าเป็นการเริ่มในช่วงแรกนะครับซึ่งเริ่มต้นได้ดีมากๆเลยนะครับแล้วก็เราเชื่อว่าก่อนหน้านี้มีภาพยนตร์ไทยที่เข้าไปประเทศญี่ปุ่นแล้วอยู่หลายเรื่องนะครับผมว่าณเวลานี้เป็นชั่วโมงของละครไทยบ้างแล้วล่ะครับโจบีชิวารุโดะですね日本のシチュエーションに対してまだ初期の段階にあると見ています。でもとても良い始まりだと思います。今まで日本ではタイの一部の映画を公開してきましたが今はタイのドラマの時期だと思います。ซึ่งทางบริษัทเองนะครับเราเห็นว่าประเทศญี่ปุ่นเป็นประเทศที่ทันสมัยนะครับแล้วก็ถือว่าเป็นหนึ่งในประเทศเอเชียที่ถือว่าเป็นผู้นำระดับโลกในเรื่องของคอนเทนต์นะครับซึ่งผมเชื่อว่าในที่ญี่ปุ่นเองตอนนี้ก็มีการเปิดรับนะครับ international content มากขึ้นนะครับไม่ว่าจะเป็นในทั้งช่องทางทีวีช่องทางดิจิตอลแพลตฟอร์มก็ดีซึ่งทำให้เข้าถึงผู้ชมได้กว้างขวางแล้วก็มากขึ้นด้วยนะครับโจนิฮงว่ากินไดเทคินาคุนิナノデ国際なコンテンツですね。テレビのコンテンツもデジタルのコンテンツも公開できるプラットフォームが盛んでいるため、まあ我々は繊細的な市場だと思っております。ครับดังนั้นจึงเป็นโอกาสที่ทำให้เราสามารถที่จะนำเสนอละครที่หลากหลายมากขึ้นรวมถึงนักแสดงของช่องนะครับที่เริ่มมีชื่อเสียงในประเทศญี่ปุ่นนะครับเข้าไปแล้วก็จริงๆแล้วละครของช่อง3เองนั้นนะครับเคยได้รับรางวัลที่ญี่ปุ่นติดต่อกันมาต่อเนื่องหลายปีแล้วนะครับฉะนั้นผมเชื่อว่าตอนนี้ก็อาจจะเป็นโอกาสที่เราจะนำเสนอละครเพิ่มมากขึ้นนะครับโดยที่อย่างที่คุณไอบอกเลยนะครับว่าเมื่อกี้เราอยากจะเอาละครที่เพิ่มเข้าไปไม่ว่าจะเป็นพวกละครเกี่ยวกับละครที่เกี่ยวกับโมเดิร์นดราม่านะครับละครที่ฟีลกู๊ดนะครับแล้วก็เน้นในความสัมพันธ์ของตัวละครที่น่าสนใจแล้วก็อย่างที่คุณไอว่าเลยครับเราต้องคัดเลือกนักแสดงที่เราหน้าตาดีด้วยใช่ไหมครับนะครับไปนำเสนอที่ญี่ปุ่นซึ่งผมก็เชื่อว่าน่าจะเป็นตลาดที่เป็น potential market นะครับแล้วก็เติบโตได้อย่างรวดเร็วนะครับแล้วก็แน่นอนการทำงานให้ประสบความสำเร็จในประเทศญี่ปุ่นเราเองก็ต้องมี local partner ที่ช่วยเราในการโปรโมทนะครับไม่ว่าจะเป็นทั้งในส่วนของออนไลน์และออนกราวด์นะครับเพื่อให้เกิด engagement ที่ดีじゃ今までシャナスリーの俳優もドラマもですね、日本からの賞を数年連続に獲得したこともあります。日本の市場には近代的なドラマ、気持ちがいいストーリーのドラマ、そして日本で人気がある俳優が出演するドラマですね。さっきギフトちゃんもギフトさんも言いましたように、まあ、顔がいい俳優も必要だと思います。一応、タイのドラマがもっと提供できるようにしたいと思っておりますが、そのために我々はパートナーの会社と協力して、自社のドラマを、まあ、オンラインでもその他の方法でも宣伝していかなければならないです。แล้วถ้าพูดถึงในส่วนของการผลิตละครนะครับของแนวทางของช่อง3ในเรื่องหลักๆแน่นอนเราพยายามที่จะเน้นในการผลิตละครคุณภาพให้ทัดเทียมกับละครชั้นนำของเอเชียนะครับ
แล้วก็เราเองก็พยายามที่จะให้มีเนื้อหาที่หลากหลายครบรสนะครับแล้วก็ในปัจจุบันเราพยายามปรับเนื้อหาให้เข้าใกล้กับชีวิตจริงมากยิ่งขึ้นนะครับเพื่อให้คนเนี่ยได้เข้าถึงได้นะครับแล้วก็แน่นอนตอนนี้ละครไทยไม่ได้ดูแค่ผู้ชมชาวไทยแล้วใช่ไหมครับตอนนี้เรามีผู้ชมชาวต่างประเทศที่ติดตามละครไทยของเราด้วยฉะนั้นการปรับเนื้อหาให้เข้าสู่ยุคปัจจุบันนะครับมีเทรนด์ที่น่าสนใจไม่ว่าจะเป็นพวกเกี่ยวกับโมเดิร์นไลฟ์สไตล์โซเชียลไลฟ์ต่างๆนะครับแล้วก็แน่นอนการทำเนื้อเรื่องที่สนุกและคาดไม่ถึงนะครับนี่ก็จะเป็นแนวทางหลักของช่องสามนั่นเองเดี๋ยวที่ฉันโนดราม่าโนเซซากุโนเคโคโทสเตว่าอาเชียโนชิโยนาคอนเทนต์สื่อนี่อโนชิคาคุเดคิดูโยนี่ฮินชิสึกะอารุซากุฮินโนเคโยโทสเตอิมัสชิโชชาก็โยโซเดคิไนคุไรนี่ทาโนชิมาเซดูทาเมนี่ทกุนี่บาไลตี้สมาสมานาคังคาคุโซชาคายโนเทรนโดฮินไดเทคินาไลฟ์สไตล์โซเชียลมีเดียโนชิโยนาโดโนเกนชิสึโนเซซากุの生活に近い内容がある作品を作成していきたいと思っております。ครับแล้วก็ถ้าพูดถึงกระแส BL นะครับอันนี้แรงจริงๆนะครับไม่นำมาพิจารณาคงไม่ได้นะครับแต่ว่าจริงๆแล้วในจุดประสงค์ของช่อง3แล้วก็กลุ่มคนดูของช่อง3จริงๆแล้วเนี่ยเราผลิตละครให้กับกลุ่มคนดูที่ค่อนข้างกว้างนะครับไม่ว่าจะเป็นในเมืองไทยหรือที่ต่างประเทศซึ่งเราเองก็ต้องพยายามผลิตละครให้หลากหลายเข้าถึงทุกกลุ่มให้ได้นะครับแต่ว่าในเรื่องของ BL นั้นนะครับจริงๆแล้วเป็นเรื่องที่เราเนี่ยก็เป็นเรื่องสมัยใหม่นะครับแล้วเราเองก็นำมาสอดแทรกอยู่ในละครของเราอยู่แล้วนะครับไม่ว่าแต่หลายๆเรื่องเลยนะครับไม่ว่าจะเป็นในเรื่องของความรักนะครับหรือแม้กระทั่งความสัมพันธ์ในครอบครัวซึ่งเราจะเน้นตรงจุดนี้มากกว่านะครับไม่ว่าจะเป็นความสัมพันธ์ของเพื่อนความสัมพันธ์ในครอบครัวนะครับอย่างเช่นละครเรื่องคุณหมีปฏิหาริย์ซึ่งเดี๋ยวเราจะได้ดูตัวอย่างกันในวันนี้ด้วยครับBL の流行はとても強いなんですけれども、でも自社はより広範囲な視聴者が対象の対象を獲得したいために、自社はBL のドラマだけには固まっていないですが、例えば、คุณมีปาฏิหาริย์というミラクルテッディベアというドラマですけれども、これからもミラクルテッディベアのそのPR も干渉することもできますが我々は BR のテンドが理解しているんですけれどもでもその内容をドラマのストーリーのに挿入していますがでも友情と家族での関係を強調していますขอบคุณมากเลยนะคะคุณณัฐพรส่วนตัวกิ๊บก็รอชมคุณมีปฏิหาริย์อยู่นะありがとうございます。私個人的にもミラクルテディベアもとても楽しみにしてます。はい、それではですね、時間が結構押しておりまして、最後の質問になります。愛さん、おそらくですね、今タイのドラマ制作者もこのトークセッションを見ていらっしゃると思います。日本の市場に向けてですね、タイドラマ産業のどのように方法を、発展させるべきかっていう、発展させた方がいいかっていうことをちょっと伺いたいと思います。ค่ะเนื่องจากเวลาค่อนข้างกระชั้นเข้ามาแล้วนะก็จะขอเป็นคำถามสุดท้ายนะคะถามคุณอายนะคะว่าคิดว่าผู้ผลิตละครไทยนะควรที่จะพัฒนาอุตสาหกรรมละครไทยไปในแนวทางไหนเพื่อที่จะให้เหมาะสมกับตลาดของญี่ปุ่นค่ะสุดยอดมันสกัดชิสต์โมดิสเน่เป็นคำถามที่ยากมากあえて言うとそうだなタイはその制作力もものすごいですし俳優さんのこう幅広さもすごくあるので、惜しみなく出していただきたいという感じですかね。はい。ก็เป็นคำถามที่ยากมากก็จริงนะคะถ้าจะให้พูดนะตอนนี้นะคะก็อาจจะบอกได้ว่าขอให้ทั้งฝ่ายโปรดักชันนะคะแล้วก็ฝ่ายนักแสดงของไทยเองนะคะปล่อยของตัวเองออกมาให้เต็มที่นะคะก็คือว่าทำให้เต็มความสามารถของตัวเองให้มากที่สุด。はい、愛さんありがとうございます。それではですね、質疑応答に移りたいと思います。ちょっとインターネットの方は申し訳ございませんが、ちょっと受け止まってなくて、この会場にですね、もしご質問があればぜひ手を挙げていただければと思います。ลำดับต่อไปก็จะเป็นการช่วงถามตอบนะคะก็ต้องขอโทษผู้ชมทางออนไลน์นะคะทางอินเทอร์เน็ตด้วยนะคะที่ไม่สามารถที่จะรับคำถามได้นะคะก็จะขอถามจากทางผู้ที่เข้าร่วมงานในวันนี้ค่ะございますでしょうか。はい、どうぞ前にマイクがちょっとすいません。
アジアエンタメンエンターテイメントエンターテイメントのサイトをしている K ボードのライターの糸井と申します。タイドラマの、まあ、現代の、内容を見ていると日本の、お店だったり日本語の商品名だったり日本企業が出てるっていうことがそのファンに対して、親しみがあるっていう意見も多いんですね。そのタイの新しい文化に刺激を受けつつ共通点があるっていうことをこう新しい発見として見出しているファンもいるのでその日本とタイの共通点だったり親和性っていうのはあるかどうかっていうのを伺いたいんです。逆にタイの方から日本に対してっていうですね。ก็อาจจะเป็นคำถามที่ถามทางด้านเมืองไทยนะคะว่าเวลาพวกเรานะคะคนญี่ปุ่นนะคะดูละครไทยนะคะเราก็จะพบว่ามีเนื้อหานะคะที่เกี่ยวกับญี่ปุ่นบ้างนะคะหรือไม่ก็บางทีบางฉากเนี่ยก็จะมีตัวอักษรภาษาญี่ปุ่นนะคะหรือไม่ก็พวกผลิตภัณฑ์หรือว่าบริษัทของญี่ปุ่นคือมองแล้วดูรู้ว่าค่ะเราจากญี่ปุ่นเองเนี่ยเราดูแล้วเราก็รู้ว่าเป็นเรื่องของญี่ปุ่นนะคะทำให้พวกเราชาวญี่ปุ่นเนี่ยรู้สึกคุ้นเคยนะคะแล้วก็ใกล้ชิดเข้าถึงละครไทยได้ง่ายนะคะก็เลยอยากจะถามเกี่ยวกับเรื่องมุมมองในเรื่องของความเหมือนกันระหว่างวัฒนธรรมไทยและญี่ปุ่นนะคะว่า共通点親和性があるかどうあると思ってるかどうかっていうのを他にそのタイと日本に対してやっぱり日本の企業日系企業が多いのかどうかわからないんですけどその日本語を見かけるドラマが多いのでタイの方から見てその日本とタイの共通点と親和性があるかどうかっていうことを伺いたいก็คือเป็นความตั้งใจของทางไทยเองหรือเปล่าที่ว่าจะให้มีความเป็นญี่ปุ่นอยู่ในละครไทยนะคะแล้วก็อยากจะถามถึงความคุ้นเคยนะคะแล้วก็ความที่ถามคนไทยว่าจริงๆแล้วเนี่ยคนไทยเนี่ยสนิทหรือว่ารู้สึกกับทางประเทศญี่ปุ่นอย่างไรคะค่ะอันนี้ก็ขอถามคุณอรพินกับคุณณัฐพรตอบอาจจะเนื่องจากเวลานะคะขอตอบสั้นๆทั้งสองท่านนะคะค่ะเชิญคุณอรพินก่อนเลยค่ะค่ะขออนุญาตทวนคำถามสุดท้ายได้ไหมคะเมื่อกี้ได้ยินไม่ค่อยชัดนะคะได้ยินไม่ค่อยชัดครับคำถามสุดท้ายค่ะความสอดคล้องกันในไทยกับญี่ปุ่นอ๋อค่ะได้ค่ะคือมีความใกล้ชิดนะคะคือมองจากคนไทยแล้วเนี่ยรู้สึกว่าญี่ปุ่นเนี่ยมีความเหมือนกับไทยนะคะหรือว่ามีความคนไทยนี่มีความรู้สึกชื่นชอบหรือว่าสนิทกับญี่ปุ่นขนาดไหนถึงได้ฉากหรือว่ามีการใช้ตัวอักษรเหล่านั้นในภาพยนตร์หรือว่าในละครญี่ปุ่นในละครไทยค่ะอันนี้ขออนุญาตตอบในความรู้สึกของส่วนตัวนะคะคือวิเคราะห์จากตัวเองค่ะว่าแต่ไม่ค่อยอยากวิเคราะห์เท่าไหร่นะคะเพราะว่าเดี๋ยวจะบอกอายุค่ะ คือตัวดิฉันนะคะเติบโตมาเนี่ยโตมาดูละครโทรทัศน์ญี่ปุ่นนะคะตอนเด็กๆที่จำความได้ในรุ่นของท่านทูตนะคะขออนุญาตค่ะจับจ้วงนิดนึงนะคะท่านทูตคงรู้จักละครโทรทัศน์เรื่องเคนโดใช่ไหมคะนะคะรู้จักไหมคะคุณหมอเดี๋ยวขอไปเซิร์ช Google นิดคือนี่ฉันเชื่อว่าคนไทยนะคะเด็กไทยหรือวัยรุ่นไทยแล้วก็วัยกลางคนไทยวัยชะกันของไทยนะคะจนอาจจะถึงล่วงไปวัยชรานะคะซึ่งไม่ใช่3คนตรงนี้นะคะพวกเราเนี่ยถูกละครโทรทัศน์ญี่ปุ่นไม่ยุคใดยุคหนึ่งหรือการ์ตูนญี่ปุ่นไม่ยุคใดยุคหนึ่งเนี่ยหล่อหลอมเลี้ยงดูเราให้เติบโตขึ้นมาค่ะ อันนี้ก็เป็นตัวอย่างของซอฟต์พาวเวอร์เลยนะคะเพราะว่าเมื่อเราดูละครโทรทัศน์ญี่ปุ่นเราซึมซับความเป็นญี่ปุ่นมากตัวเจฟเองเนี่ยนะคะตอนที่เข้าวัยรุ่นแล้วในยุคนั้นเนี่ยเวลาใครถามว่าอยากจะเดินทางไปประเทศไหนอ่ะประเทศเดียวที่ดิฉันตอบเลยค่ะคือประเทศญี่ปุ่นค่ะเพราะเราความที่เราดูซีรีส์ดูละครทุกวันดูการ์ตูนทุกวันเนี่ยเรารู้สึกคุ้นเคยกับประเทศนี้มากๆนะคะแล้วก็ประเทศนี้มีมนต์เสน่ห์อย่างนึงค่ะจากการ์ตูนของญี่ปุ่นนะคะคืออยากไปโตเกียวค่ะแล้วอยากรู้ว่าคนประเทศนี้เขาอยู่กันยังไงเมื่อมีก็อดซิลล่าเดินตามถนนนะคะอันนี้มันเป็นความฝังใจมากนะคะจะเป็นความฝังใจในทางที่ดีค่ะนะคะจอคอจินเทกินาอิเคนนันเดสเคเรโดโมจอมันมุนเซกิสุรุโนชิตสเตชิมัสตาราเดสเนมันวัตชิโนโทชิกาวะคัตเตชิมาอุเดสเคเรโดโมเนโม
まあ言わせていただきたいと思います。伊藤新藤大使の時代の時に回したらですね、剣道という日本のドラマがあります。一応そのドラマはですね、タイ当時タイでとても人気がありました。またタイの現在のタイの子ども、若者、そして年寄りの人々も、まあ、日本のテレビとアニメをのからの影響を受けていると思います。まさにそれは日本のドラマと日本のアニメによるソフトパワーを受けたではないかと思います。一応私が若い時にどの国に旅行したいのかと聞かれましたらですね、日本だと答えたいと思います。なぜならば、まあ、日本のドラマ、映画とかアニメの影響を受けて実際に東京に行ってみたいと思います。なぜならば、まあ、ゴジラがその東京の街にある時にどのような生活を提供できるのしているのかを見たいなと思います。ครับในมุมของผู้ผลิตละครแล้วกันนะครับสั้นๆจริงๆแล้วเมื่อกี้ที่ผมได้พูดไปแล้วก็คือว่า เราพยายามที่จะปรับเนื้อหาให้เข้าใกล้กับชีวิตจริงมากยิ่งขึ้นซึ่งวันนี้ทุกๆวันของคนไทยเองนะครับเองก็มีความคุ้นเคยกับวัฒนธรรมญี่ปุ่นนะครับเราทานอาหารญี่ปุ่นก็เยอะนะครับฟังเพลงดูหนังญี่ปุ่นนะครับแล้วก็คนไทยไปเที่ยวญี่ปุ่นเยอะมากเลยจริงๆแล้วมันก็เกือบจะเป็นชีวิตประจำวันของคนไทยที่เจอวัฒนธรรมญี่ปุ่นเช่นเดียวกันทุกวันเลยนะครับบางครั้งผมยังเคยได้ยินเลยว่ามีการเอาภาษาญี่ปุ่นมาใช้พูดกันเป็นภาษาประจำวันด้วยนะครับก็เป็นอะไรที่น่าสนใจแล้วก็ผมเชื่อว่าพอมันอยู่ในละครแล้วเนี่ยก็ทำให้เป็นธรรมชาติแล้วก็ผู้คนเข้าถึงได้มากขึ้นจอ制作会社のコンテンツではですね一応タイでの一般的な生活の中に日本の影響はとても受けてると思います。なぜならばタイにはですねたくさんの日本の料理屋さんもあって人気になって、そしてタイの人々は日本の音楽、日本の映画を見たりしていて、まあ、日本のことが日常の生活になってるのではないかと思います。一応เมื่อกี้สุดท้ายพูดว่าอะไรก็ให้เขาถึงได้มากขึ้นโอเคその言葉を受けてですね、まあ、タイと日本に届けることがもっとできるようになると思います。ค่ะขอบคุณมากเลยนะคะทั้งคุณอรพินแล้วก็คุณณัฐพรนะคะそしてご質問ありがとうございました。そうですね、もっと実はいろいろたくさん聞きたくて、でも時間が実はちょっと若干オーバーしておりまして申し訳ございません。本日のトークセッションですね、ここで終わらせていただきたいと思います。短い時間ではありましたが、まあ、本日ですね皆さんタイのドラマですね心の中に持ち帰っていただければ嬉しいです。はい、スピーカーの皆さん、そして通訳の皆さんですね、そしてこの会場にいらっしゃる皆さん、そして配信をご覧になっている皆さん、本当にありがとうございました。ขอบคุณมากนะคะเนื่องจากเวลามีกระชั้นนะคะแล้วก็เวลามีจำกัดนะคะก็จริงๆคงมีหลายท่านที่อยากจะถามคำถามมากมายนะคะแต่ว่าเนื่องจากมีเวลาเท่านี้นะคะก็จะขอจบนะคะเซสชั่นการทอล์กแต่เพียงเท่านี้นะคะแล้วก็หวังว่าทุกท่านเนี่ยจะนำเอาละครไทยนะคะที่ตัวเองประทับใจกลับไปอย่างบ้านด้วยนะคะありがとうございました。スピーカーの皆様ステージよりお席にお戻りください。本当にありがとうございました。スピーカーそれぞれのお立場からタイドラマとの関わり、現在の流行に対する分析、感想や今後の展望などをお話しいただきまして大変有意義な、セッションはいかがだったでしょうか。会場の皆様にはこの後ぜひタイフェアにご参加いただき、タイ料理やタイの物産をお楽しみください。ご視聴の皆様は午後のオンラインイベントまで少しの間お待ちください。日本時間午後1時よりチャンネル3、午後3時よりナダオバンコク、
そして午後5時より GMMTV の各俳優が出演するオンラインイベントを行いますので、午後もぜひご視聴いただければと存じます。では午前の部を終了いたします。ご登壇いただきました4人のスピーカーの皆様、ご来場いただきました皆様、本日は本当にありがとうございました。そしてオンラインでご視聴いただきました皆様、心より感謝申し上げます。ありがとうございました。コックンマーサワディーカー。会場の皆様には皆様の、マムアンちゃんのですね、袋を、お席に置きましたけれども、お土産としてお持ち帰りください。本日はありがとうございました。大変。